ފައިނަލް މެޗްގަ ބައްދަލުކުރާނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. ރީނދޫ ކުލައިގެ ޖޯޒީގަ ހަރިކޭން. އަދި ޑޭވިޑް، އަޅުގަނޑު ފުރަތަމަ ސުވާލު ކޮށްލާ ހިތްވޭ، މުބާރާތުގަ މި ދެ ޓީމު ކުޅުނު މެޗްތަކަށް ބަލާއިރު، ވިކްޓްރީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ކުޅެމުންދާތަން. އެހެން ޓީމްތަކާ އަޅާ ބަލާއިރު، ނަތީޖާ ގޮތުން މި އަހަރު ތެރޭގަސް ވިކްޓްރީ އެއްވެސް މެޗަކުން ބަލިވެފައެއް ނެތް. ފައިނަލް މެޗަށް ނުކުންނައިރު، އެއްވެސް ކަހަލަ ތަފާތުތަކެއް ފެނިގެން ހިނގާދާނެތޯ؟ ފައިނަލް މެޗްވީމަ ވިކްޓްރީއަށް ޕްރެޝަރެއް އޮވެދާނެތޯ؟ ޝުކުރިއްޔާ. ފައިނަލް މެޗަށް، ޝަނޫން ތި ވިދާޅުވި ގޮތަށް ފައިނަލް މެޗަށް އައިރުގަ މި ދެ ޓީމް ވެސް ބައްދަލުކޮށްފަ ހުރި މެޗްތަކަށް ބަލާލާއިރު ވެސް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އެއްވެސް މެޗަކުން ބަލި ނުވެ މިހާ ހިސާބަށް މިއައީ. އަސްލުގަ އޭގެ ސަބަބުން އެމީހުންނަށް ވަރަށް ބޮޑު ކޮންފިޑެންސެއް އެބައި އަނެއް ފައިނަލް މެޗާ ދޭތެރޭ ވެސް. އެމީހުންގެ ކޯޗް ނާހިދު ވެސް ފާހަގަކުރެއްވި އެމީހުންގެ އިން ހަމައެކަނި ޕްރެޝަރަކީ ހުރިހާ މެޗަކުން މޮޅު ވެގެން ފައިނަލަށް އައުން. އެހެންވީމަ އަސްލުގަ ވޭތުވެދިޔަ ތާރީހަށް ބަލާއިރު އަޅުގަނޑު ބުނާނީ މި މެޗުގެ ވާހަކައަކީ ހަމަ މޮޅުވާނެ ކަމަށް ބޮޑަށް ހަމަ އަޅުގަނޑަށް ލަފާކުރެވެނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބޭ. އެމީހުންގެ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ހަމަ އެއާއެއްކޮށް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެ ޓީމް އެގޮތުގަ އޮންނަތާ. އޭގެ އިތުރުން އެމީހުންގެ ޑިޕާޓްމަންޓްތައް ވެސް ވަރަށް ސްޓްރޯންގް. އެއީ އަސްލުގަ އެމީހުންނަށް ލިބުނު ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އަދި ނަސީރު ކޮބާތޯ އިތުރު ހިޔާލެއް އެބައޮތްތޯ؟ މި ދެ ޓީމު އަދި މި ވަރުގަދަކޮށް ދެ ޓީމު ބައްދަލުކޮށްފަ ކާނެ. މި ފުރަތަމަ މެޗުގަސް ބައްދަލުކުރިއިރުގަ މި ހަރިކޭންގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ކިންގްސްލީ، އޭނަ ރަށުގަ ބުނާނަމަ ސުޕަ، އޭނަ ނުކުޅެވޭ، އޭނަ އިންޖަރީ ވެގެން އިރުކޮޅަކަށް ފައިބާފަ އޮތީ. ދެން ސެމީ ފައިނަލް މެޗުވެސް މި ހަރިކޭން ކުޅުނީ އޭނަ ނުލާ. އެއީ ވެސް ވަރަށް މި މުހިއްމު ތަންކޮޅަކަށް ވާނެ. އެއީ އަސްލު މި މީހުންގެ ފުލް ފޯމުގަ އަދި ވިކްޓްރީ ހަމަ ކުޅެފަ ކާނެ. އެހެން ފައިނަލް މެޗުގެ ވަރަށް މުހިއްމު ބެލުންތަކެއް ނާހިދު، ވިކްޓްރީ ކޯޗު ނާހިދަށް ބެލިފަ ކާނެ ނެތްކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. ފައިނަލް މެޗުގަ ކުރީ މެޗުތަކަށް ވުރެ ހަމަ ޔަގީނުން ވެސް ފޯރިގަދަ ކުޅުން ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ. އަދި މުބާރާތުގެ ތާރީހަށް ބަލާލާއިރު ވިކްޓްރީއަކީ މިދިޔަ އަހަރުގެ މުބާރާތުގެ ޗެމްޕިއަންކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ވިކްޓްރީގެ ވާހަކަ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލީ މި އަހަރު ވިކްޓްރީ ބަލި ނުވާ ވާހަކަ. މި އަހަރުގެ ބީއޭ ކަޕް ޗެމްޕިއަންކަން ވިކްޓްރީ ހޯދާފަވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން. އަދި މުބާރާތުގެ ކުރިން، މި މުބާރާތުގެ ކުރިން ކުޅެވުނު ލީގު ޗެމްޕިއަންކަން ވެސް ވިކްޓްރީ ހޯދާފަވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން. އަދި ގައުމީ މުބާރާތުގެ ފައިނަލަށް ވިކްޓްރީ ދަތުރުކުރީ ހަރިކޭން އަތުން މޮޅުވެގެން. އަދި ފާހަގަކޮށްލަން ޖެހޭ ވިކްޓްރީ އެންމެ ފަހުން ރާއްޖޭގެ ޓީމެއް އަތުން ބަލިވެފަ ވަނީ 2006 ވަނަ އަހަރުގެ އިންވިޓޭޝަން ކަޕްގަ އެފަހަރު ދަ ގުރޫޕް އަތުން ވިކްޓްރީ ބަލިވި ތަފާތު ބޮޑު ނަތީޖާއަކުން. އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ 30 ވަރަކަށް ޕޮއިންޓުގެ ތަފާތަކުން ވިކްޓްރީ ބަލިވި. ވިކްޓްރީގެ ހަޔާތުގަ ފަހަކަށް އައިސް ވީ އެންމެ ބޮޑު ބަލިވެސް މެ. އޭގެ ފަހުން ވިކްޓްރީ އަދި ބައްޔެއް ނުވޭ. އެހެންކަމުން ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް މިވަނީ ވިކްޓްރީ ދިވެހި ޓީމެއް އަތުން ބަލި ނުވާތާ. ވިކްޓްރީ އެންމެ ފަހުން ބަލިވެފަ ވަނީ މިދިޔަ އަހަރުގެ އިންވިޓޭޝަން ކަޕްގަ ލަންކާގެ މާކެންޓައިލް އަތުން. އޭގެ ފަހުން ވިކްޓްރީ އަދި ކުޅެމުން މިގެންދަނީ ބަލި ނުވެ. އެހެންކަމުން މިވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް ހަރިކޭންއަކީ ހަމަ ގަދަ ޓީމުގެ އަތުން މޮޅުވެ ބަލިވެ މިކަހަލަ ގޮތަކަށް ހަމަ ދަތުރުކުރަމުންދާ ޓީމެއް. އެހެންކަމުން ވިކްޓްރީއާ ހަރިކޭންގެ ތަޖުރިބާ ކޮންމެ ގޮތެއް ވިޔަސް ތަފާތު ކުރަން ޖެހިފަ. އެހެންނޫންތޯ ޑޭވިޑް؟ އަދި މި ފެންނަނީ ވިކްޓްރީ ވަރަށް ވަރުގަދަކޮށް ފުރަތަމަ ހަމަ ފެށުނީއްސުރެން މި ހަމަ ވަރުގަދަ އެޓޭކްތަކެއް މި ކުރަނީ ވިކްޓްރީ އަދި ހަމަ. މިހާރު ޒިލާލް ފައުލް ވެވި. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ މިއަދު މިރޭގެ މި މެޗުގަ އަނެއް ވިކްޓްރީގެ މާލިކް ނަގަމުން މި ގެންދަނީ ހަރިކޭންގެ ޖާސީ ނަމްބަރު 9 ޕެލޭ. އަޅުގަނޑު އެބަ ހިތަށް އަރާ ކީއްވެބާއޭ ކިންގްސްލީއަށް މާލިކް ހަވާލު ނުކޮށް އެ ޓީމުގެ ކޯޗް އެހެރީ. މިހާރު މި ކިންގްސްލީ އެ ހުންނަނީ ސޭފްޓީއަކަށް ބަހައްޓާ މާލިކް އަނެއް ޕެލޭ ކައިރިން ނައްޓައިފިއްޔާ ދެން އަރާ ކަހަލަ ގޮތަކަށް އެ މަޑުކުރަނީ. އޭގެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖްތަކެއް އޮންނާނެ. ދެން އެކަމަކު މިކަހަލަ މެޗެއްގަ މި އެހާ ވަރުގަދަ ކުޅުންތެރިންތަކެއް ކުޅޭ އެންމެ ކުޅުންތެރިން ދޫކޮށްލާ ބަހައްޓައިފިއްޔާ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖަކަށް ވެދާނެ ކަންނޭނގެ ފަހު ވަގުތު އައިސް. އަޅުގަނޑު އެހެން މި ފާހަގަކޮށްލީ އެއީ މިހާރު ވިކްޓްރީ ކޮށްފަ އޭނދ ސްކޯ ކޮށްފަ އޭނީ މާލިކް، މާލިކްގެ ދެ ބާސްކެޓުން ހަތަރެއް ސްކޯ ހޯދަދީފަ އޭނީ. އަބްދުލް އަލީގެ ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލައިގެން މިއޮތީ ސްކޯ އަނެއްކާވެސް ތަންކޮޅެއް ތަފާތު ކައިރިކޮށްލާ މިހާރު 4-2ކުން ވިކްޓްރީ ކުރީގަ މިއުޅެނީ. ޑޭވިޑް، ބިދޭސީ ދެ ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ ވަރަށް އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން ދެ ޓީމުގަސް މި ތިބީ. ވިކްޓްރީގަ މިހުރީ މާލިކް، ހަރިކޭންގަ މިހިރީ ކިންގްސްލީ. މި ދެ ކުޅުންތެރިންނަށް ބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއް ފާހަގަކުރެވޭތޯ؟ ހަގީގަތުގަ ބުނަންޏާ މި ދެ ކުޅުންތެރިންނަކީ ނައިޖީރިއާގަސް އެއް ޓީމަކަށް ކުޅޭ ދެ ކުޅުންތެރިން. ދެން އޭގެ އިތުރުން އަނެއް ރާއްޖެ މުޅިން އާ ދެ ކުޅުންތެރިންނެއް ނޫން މީ. އެހެންނަމަވެސް ތަޖުރިބާއަށް ބަލާ ރާއްޖޭގެ ބާސްކެޓް ބޯޅަ ވިކްޓްރީގެ ކުޅުންތެރިޔާ މާލިކަށް އިނގޭނެ. އަޅުގަނޑު މިކަމުގަ އަލީ ނަސީރުގެ ހިޔާލެއް އަހާލާނަން. މާލިކަކީ ވަރަށް މި އަނެއް ކުޅުމުގެ ޑިސިޕްލިން ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. އެއީ އަނެއް ޓީމާ އެއްކޮށް ވަރަށް ގުޅެން އިނގޭ ކުޅުންތެރިއެއް މާލިކަކީ އަސްލު. ދެން އަނެއްކާ އޭނަ މިހާރު މި ރާއްޖޭން އައިސް ކުޅޭތާ މި ތިންވަނަ އަހަރު ވީމަ، އޭނަގެ ހުންނާނެ ރާއްޖޭގެ، ސަނޫނު ވިދާޅުވިހެން ރާއްޖޭގެ ބާސްކެޓު ތަޖުރިބާ ހުންނާނެ ވަރަށް ބޮޑަށް. ދެން ކިންގްސްލީ އެއައީ މެދުކެނޑިފަ. ދެ އަހަރެއްގެ ފަހުން އޭނަ އެއައީ އަނެއްކާވެސް. އައިރުގަ ދެން އަނެއްކާވެސް ހުންނާނެ ކޮންމެސް ތަފާތުތަކެއް އެ ބާސްކެޓަށް އަންނަ ޗޭންޖާ އެއްޗިހި އޭނައަކަށް ނުފެންނާނެ ރަނގަޅަކަށް، އެހާ ރަނގަޅަކަށް. އެކަމް މާލިކުގެ އެޑްވާންޓޭޖަކީ އެއީ އޭނައަކީ ކުޅުމުގެ ޑިސިޕްލިން ވަރަށް ރަނގަޅު. އަދި ރާއްޖޭގަ ދެފަހަރު ތިންފަހަރު ކުޅެފަ ހުރީމަ، ރާއްޖެ ބާސްކެޓު އިނގޭ ކުޅުންތެރިއަކަށް ވެފަ، ވިކްޓްރީ ކަހަލަ ރަނގަޅު ޓީމެއްގަ އެ ކަހަލަ އިސްކޮޅުން ދިގު ބޮޑު ކުޅުންތެރިއަކު ހުރުމަކީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ ވިކްޓްރީއަށް މިރޭ. ދެން ކިންގްސްލީގެ އަދި މުޅިން އަނެއް ރިކަވަރ ވެސް ނުވޭ ކަންނޭނގެ. އޭނަ މި ގައުމީ މުބާރާތަށް އައިސް ޖެހުން އިރުގަ އުނަގަނޑަށް ވެފަ ހުރި ތަދެއް. އޭގެ ސަބަބުން ވަރަށް ގިނަ މެޗުތައް ވެސް ނުކުޅެ އޭނަ އެހެރީ. މިހާރުވެސް އޭނަ މޫވް ކުރާ ގޮތުން އެކަހަލަ އެއްޗެއް އެބަ ހީވޭ ކޮންމެސް ވަރަކަށް. އަޅުމެންނަށް ވިކްޓްރީގެ ބެންޗުން އެބަ ފެނޭ އިންޑިއާގެ ކުޅުންތެރިއެއް ވެސް. އޭނަ ވެސް ވަނީ މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ. ބައެއް މީހުން ފާހަގަކުރާ ގޮތުގަ ރާއްޖެ މިހާތަނަށް ކުޅުންތެރިންނާ ބަލާއިރު ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ކުޅޭ ކުޅުންތެރިއެއް މި ކުޅުންތެރިޔާއަކީ. ކިހިނެއްތޯ އަލީ ފާހަގަކުރެވެނީ ވިކްޓްރީގެ މި ބެންޗުގަ މި އިންނަ އިންޑިއާގެ ކުޅުންތެރިޔާ ބެހޭގޮތުން؟ އޭނައަކީ މުޅި ގޭމު ބަދަލުކޮށްލާވަރުގެ ކުޅުންތެރިއެއް އެއީ މިހާތަނަށް ފެނުނު ކުޅުމުން. އެއީ މިހާރު މި މާލިކް އަރާ މި ކުޅޭ ސެޓު ކުޅެފަ. ދެން މި އަރަނީ އޭނަ، އޭނަގެ ނަމަކަށް ދެން މި އިންނަ ވަނަކަށް ޓީޖޭ މި ކިޔަނީ އޭނަ. ޓީޖޭ އަރާ މުޅި ގޭމު ބަދަލުކޮށްލާ އޭނަގެ އެ ހަލުވި ފާސްޓުކަމުން ބާސްކެޓު ބުނާނަމަ، ފާސްޓުކަމުން މުޅި ގޭމު ޗޭންޖު ކޮށްލާނެ އޭނަ އަރާފަ. އަނެއްކާ ޝޮޓުތަކާ އެއްޗިހި ވަރަށް އިތުބާރު، ވަރަށް މޮޅު ކުޅުންތެރިން އޭނައަކީ. އެންމެ އޭނަ އަރާފަ އެ ކުޅޭ ކުޅުމުން މިހާރު މި ގޭމު މުޅިން ތަފާތުވެގެން ގޮއްސަ އިދިކޮޅު ޓީމަށް އޭގަ ވަރަށް ބޮޑު ޕްރެޝަރެއް އަންނާނެ. އެމީހުން މަޖުބޫރުވާނެ ގޭމު ޗޭންޖު ކުރަން. މިހާރު އެކަމު މި ފެންނަ ގޮތުން އަދި ހަމަ މި ސުޕަ ކިންގްސްލީގެ އަނެއް މުޅިން މޫވްތައް މި ފެންނަނީ. ދެން މި މުބާރާތުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް އެބަ ތިބި މި ހަރިކޭންގަ. ހަރިކޭންގަ މި ސްކޯރިންއަށް ބަލާއިރުގަ މި މުޅި މުބާރާތުގަ ވެސް އަނެއް ލީގުގަޔާ އަނެއް ގައުމީ މުބާރާތުގަޔާ އެންމެ ހައި ސްކޯ ހަދާފަ އިން ދެ ކުޅުންތެރިން މިއުޅެނީ ހަރިކޭންގަ. އެއީ އިފްޝާހު އެބައިން 107، 107 ޕޮއިންޓް ހޯދާފަ ދީފަ. ދެން ކިންގްސްލީ ސުޕަ މީނަ އެބައިން 100 ޕޮއިންޓް ޓީމަށް ހޯދަދީފަ. ދެން އެއާ ގާތްކުރަން ވެސް މީދި ވިކްޓްރީގަ ޓީޖޭ އެއީ 98. އެހެންވީމަ އޭގެ މި ސްކޯރިން އެހާ ހައި ދެ ކުޅުންތެރިން ތިބުމަކީ ވެސް އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ އަދި އަމްދުން ޕްރެޝަރގަ. އަޅުމެން އިފްޝާހު ޖާޒީ ނަމްބަރު 7 އަދި ކިންގްސްލީގެ ވާހަކަ ދެންމެ އަލީ އެ ފާހަގަކޮށްލެއްވި. އަދި ކިންގްސްލީ މުބާރާތުގަ މުހިއްމު ބައެއް މެޗުތައް ނުކުޅެ ހަމަ މިހާ ބޮޑު ސްކޯއެއް ހޯދުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހުނުތޯ އަލީ؟ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ކުޅުން، އަނެއް ސްކޯރިން ހައިކޮށް އޭތި. އޭގެން ވެސް އެބަ ވަރަށް ގިނަ އެއްޗިތަކެއް ދޭހަވޭ އޭނަގެ ކުޅުމުގެ، އޭނަގެ ސްކޯރިންގެ، މި އެ ސްކޯރިންގެ އޭނަގެ އެހެރަ މި ޓެލެންޓު އެ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، ވަރަށް ބޮޑަށް. މިހާރު ކޯޓުމަތީ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ އިސްކޮޅުން ދިގީ ވެސް ކިންގްސްލީ. ރަނގަޅު. އޭނަ ގާތްގަނޑަކަށް މާލިކުމެންނަށް ވުރެން 2 އިންޗި ވަރު ބޮޑުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި ހަމަ މި ފެންނަނީ ވިކްޓްރީ ތަންކޮޅެއް ރަނގަޅަށް ކުޅެމުން ދާތަން. އެހެންނަމަވެސް ވިކްޓްރީން އާންމުކޮށް ކުޅޭ ފެންވަރުގަ އަދި ގޭމް ޖެއްސޭކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ކިހިނެއްތޯ އަދި؟ ރަނގަޅު. އަދި ހަމަ ނުޖެއްސި އަޅެ ދެ ޓީމަށް ފައިނަލް މެޗު އެހެންވީމަހެން ބޮޑަށް ލަފާކުރެވޭނެ. އެކަމަކު ފައިނަލް މެޗެއްގަ ހުންނަން ޖެހޭ އަސްލު ކުޅުމެއް ދެ ޓީމު ފަރާތުން ނުފެނޭ. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަވޭ މި ދެ ޓީމް ވެސް މި ފައިނަލް މެޗުގަ ވަރަށް ސެޓްވެގެން މޯޝަން އޮފެންސަކަށް ދާ މަންޒަރު އެ ފެނޭ. އެއީ ވިކްޓްރީ ވަރަށް ގިނަ ދުވަސް ވަންދެން ކުޅެމުން އަންނަ އޮފެންސެއް އެއީ 1-3-1. އެ 1-3-1 މޯޝަން އޮފެންސް ވިކްޓްރީ ކުޅެމުން މިދަނީ. ހަމައެއާއެކު އަޅުގަނޑަށް މިރޭ ފާހަގަކުރެވޭ، އަނެއް ހަރިކޭން ކުޅެމުން މިދަނީ 1-4 މޯޝަން އޮފެންސް. 1-4 މޯޝަން އޮފެންސަކީ ދިގު ދެ ކުޅުންތެރިންގެ ބޭނުން އަދި ހަމައެއާއެކު އަނެއް މި ހެލްޕް ޑިފެންސަށް ވަރަށް އުނދަގޫ، ހުއްޓުވަން އުނދަގޫ ވާނެ އޮފެންސެއް. އެ ވަރަށް އެހެންވީމަ، މި ދެ އޮފެންސްގެ ރަނގަޅަށް މަސައްކަތް ކޮށްފި ކަމަށް ވެއްޖެ، ކުޅުންތެރިން އޭގަ ރަނގަޅަށް ގެންދެވިއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑު ބުނާނެ މީ ހަމަ މޭން ޓު މޭންގަ އޮވެގެން ހަމަ ދެ ޓީމަށް ވެސް އެޑްވާންޓޭޖް ނެގޭނެ ދެ އޮފެންސެކޭ. މިހާރު ކުޅުމަށް ބަލާއިރުގަ މި އެއްގޮތަކަށް ވެސް ހިއެއްނުވޭ އަދި މި ސެޓުވާހެންނެއް އެއްވެސް ޓީމެއް. އެކަމަކު ވިކްޓްރީގެ ކުޅުންތެރިންގެ އެ ހުންނަ ތަންކޮޅެއް ހަލުވިކަމަކާ ހެދި ތަންކޮޅެއް ގޭމު އަދި މިހާރު ޗޭންޖްވެގެން މި ދަނީ. އެކަމަކު ދެ ޓީމު އަދިވެސް މި ފޯމަކަށް އެޅޭތަނެއް ނުވެ ފެނޭ އެއްގޮތަކަށް ވެސް. ދެން ޝަނޫނު ވިދާޅުވި އެއްގޮތަކަށް ވެސް މި ދެން ކުޅިވަރުގަ ބުނަންޏާ ކިކުގަ ކުޅޭތަނެއް ނުފެނޭ އެއްގޮތަކަށް ވެސް. ހަމަ ވަރަށް ވަނދު ވަނދުކޮށް މި ފެންނަނީ ކުޅެދާތަން. ދެން ދެ ޓީމު އަރައިން ކުޅޭތަން މި ފެންނަނީ. ޑަންކެއް ޖަހާލި. މިހާރު މާޒިފްގެ ދެވަނަ ޑަންކު އެއީ. މާޒިފް ދެވަނަ ބާސްކެޓް ހުސްވީ ޑަންކަކަށް. އެހެން ގޮސް ދެވަނަ މާޒިފަކީ ރާއްޖޭ ކުޅުނު ކުޅުންތެރިން ތެރޭ ހަމަ އެންމެ ޑަންކު އާއްމުކޮށް ޖަހާ ކުޅުންތެރިއެއް ނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. އޭނަ މި ކޯޓަށް ބޮޑަށް ހޭނިފަ ހުރިހެން ހީވަނީ. ޑަންކު ޖެހުމަކީ އަޅުގަނޑުމެންނަށް ރާއްޖޭ ކުޅުންތެރިންގެ ފަރާތުން އެހާ އާއްމުކޮށް ފެންނަ މަންޒަރެއް ނޫން، ވަރަށް މަދު ފަހަރަކު ފެންނަ މަންޒަރެއް. އެހެންނަމަވެސް މިހާރު ބިދޭސީ ހާއްސަކޮށް އެފްރިކާ ހިސާބުން ކުޅުންތެރިން އަންނަ ފެށުމާ ގުޅިގެން މި ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ހަމަ ޑަންކު ފެންނަމުން ދޭ މިހާރު. މިހާރު ޒަކަރިއްޔާ ބަދަލުކޮށްލާފި ވިކްޓްރީން، އިއްލެއާ ޒަކަރިއްޔާއާ ދެމީހުން ބަދަލުކޮށްލާފި. ޒަކަރިއްޔާ ފަޒްލީގެ ބަދަލު އެހެންނުތަ؟ ފަޒްލީ ބަދަލު. ޒަކަރިއްޔާއަކީ މި މުބާރާތުގަ 3 ޕޮއިންޓު ވަރަށް ގިނަ ކާމިޔާބުކޮށްފަ ހުރި ކުޅުންތެރިއެއް. ވިކްޓްރީގަ ވެސް އެންމެ އިތުބާރު އޮތް 3 ޕޮއިންޓާ އޭނައަކީ. ފައުލް، ފައުލް. ދެންމެ ސުޕަ ވެސް ޓްރައި ކުރީ އެ ޑަންކަކަށް، އެކަމަކު ފައުލެއްގެ ސަބަބުން އޭނައަށް އެކަންތައް ނުވީ. އެކަމަކު އުފާ ވިކްޓްރީ ކުޅުންތެރިން ބޮޑަށް ފާހަގަކުރަމުން މިދަނީ. ދެ ޓީމަށް ބަލާލާއިރު، ހަރިކޭންގަ ހިމެނެނީ ވިކްޓްރީއަށް ވުރެ މި ފެންވަރުގެ ބާސްކެޓަށް ތަޖުރިބާ މަދު ކުޅުންތެރިންތަކެއް. ވިކްޓްރީގަ މިހާރު މިތިބަ ކުޅުންތެރިން ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ ހައެއްކަ އަހަރު މި ފެންވަރުގަ ހަމަ ވަރަށް މޮޅަށް ކުޅެފަ ތިބި ކުޅުންތެރިންތަކެއް. ގާތްގަނޑަކަށް ބާސްކެޓް މުބާރާތުގެ ތަށިތަކުގެ ތެރެއިން ހަމަ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ 80% ތަށި ވިކްޓްރީގެ މި ކުޅުންތެރިން ކުޅެގެންނޭ އެމީހުން ހޯދާފަ ހުންނާނީ. އެހެންވީމަ އެ ތަޖުރިބާ ވަރަށް ބޮޑަށް އެ ޓީމުގަ އޮންނާނެ. ގާތްގަނޑަކަށް ގައުމީ މުބާރާތް ހަމަ ގިނަ އަދަދަކަށް ކާމިޔާބުކޮށްފައިވާއިރު ބީއޭ ކަޕްގެ ޗެމްޕިއަންކަން އާދަޔާ ހިލާފަށް ގިނަ އެމީހުން ވަނީ ހޯދާފަ. އެހެންކަމުން ކާމިޔާބީއަށް ބަލާއިރު ވިކްޓްރީގެ މިހާރު މިތިބަ ކުޅުންތެރިންނަކީ މެޑަލްގެ ގޮތުން ބަލާއިރު ވަރަށް ފުންނާބު އުސް ކުޅުންތެރިންތަކެއް. ރަނގަޅު. ދެންމެ މާލިކު ޑަންކެއް ޖަހަން އުޅެނިކޮށް އަނެއް މޫވް އެވި. މިހާރު ކުޑަކޮށް ވިކްޓްރީ ހީވަނީ މި ގޭމު ޗޭންޖް ކޮށްލަން ވެގެން މިހާރު މަސައްކަތް ކުރޭ ކަންނޭ އެބަ އެހެން ސެޓަކަށް ގޮސްގެން. ފުރަތަމަ މަސައްކަތް ކުރި ގޭމް އެންމެ ރަނގަޅަކަށް ޖެއްސޭ ގޮތެއް ނުވޭ ނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. އަފްޝަންގެ ދެވަނަ ފައުލާ އެއްކޮށް ވިކްޓްރީ ޓީމް ފައުލް ވެފަ މިހާރު އެވަނީ. އޭގެ އެޑްވާންޓޭޖް ކިހާވަރަކަށް ނެގިދާނެ ކަމަށް ތުއްތެއަށް ލަފާ ކުރެވޭތޯ؟ މި ވިކްޓްރީގެ ބެންޗަށް ބަލާއިރު އޭގެ މާ ބޮޑު އެޑްވާންޓޭޖެއް ހިއެއްނުވޭ ނެގޭނެހެނެއް. އެ ވިކްޓްރީގެ ކޮންމެ ކުޅުންތެރިޔަކީ ވެސް އެ ހަމަ އެ ފެންވަރެއްގަ ކުޅޭ ކުޅުންތެރިންނަށް ވާތީ ވަކި ބެންޗުގައި މީހުން އެތިބެނީ ފަސް ކުޅުންތެރިން އަރަން ޖެހޭތީވެ. އެހެންނޫނަމަ އެންމެސް އަރާ ތިބޭ ފެންވަރު ކުޅުންތެރިން އެއީ އަސްލު ހަގީގަތުގަ. އެ މާބޮޑު ބަދަލެއް ހިއެއްނުވޭ. އެކަކު ފޭބިޔަސް އޭގެ ފެންނާނެހެނެއް، މާބޮޑު ޗޭންޖެއް ފެންނާނެހެނެއް ހިއެއްނުވޭ. އަދި ދެންމެ ފާހަގަކޮށްލެވޭ ވިކްޓްރީގެ ކުޅުންތެރިން ހަމަހަމަކަން. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިއްތިފާގު ވާން ޖެހޭ ކަމެއް ހަމަ ވިކްޓްރީގެ ޓީމުގަ ތިބި 10 ކުޅުންތެރިންނަކީ ވެސް އެއް ފެންވަރުގެ ރާއްޖޭގެ ބާސްކެޓުން މިހާރު ގައުމީ ޓީމެއް ނަގައިފިނަމަ ވިކްޓްރީގެ ތިބަ ރާއްޖޭގެ ތިބަ އަށް ކުޅުންތެރިންނަކީ ހަމަ ޓީމަށް އަރާނެ ކުޅުންތެރިން ހަމަ ވަރަށް ޔަގީން ކަމެއް ހަމަ ބުނަން ކެރިދާނެ. އެ ފެންވަރުގެ ކުޅުންތެރިން އަދި އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގަ ވެސް ގިނަ ހިމެނިފައިވާ ގިނަ ކުޅުންތެރިންތަކެއް އެ ޓީމުގަ ހިމެނޭ. އަދި ވިކްޓްރީ ހަމަ މުހިއްމު ދަނޑިވަޅުތަކުގަ ހަމަ މުޅި ޓީމު އެއްކޮށް ބަދަލުކޮށްލާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަމުންދޭ. އެއީ ޓީމުގެ ތިބި ކުޅުންތެރިންގެ މޮޅުކަން ދޭހަކޮށްދޭ ކަމެއް. ހަމަ ކޯޗަށް އަދި ތިން ކުޅުންތެރިޔަކު ވަރަށް ފޯމު ކެޓިކަމުގަ ވީ ނަމަވެސް ހަމަ މާބޮޑު ދަތިކަމަކާ ނުލާ ގޭމް ބަދަލުކޮށްލެވޭނެ ފެންވަރު ކުޅުންތެރިންތަކެއް ވިކްޓްރީގަ ތިބީ ހަމަ. ރަނގަޅު. މިހާރު މި ސްކޯ އަދި މި ވިކްޓްރީއަކަށް މާ ހިތްހަމަޖެހޭ ސްކޯއަކަށް ނުވާނެ. މީކީ މި ހަމަ ވަރަށް އަދި ހަމަ ދެ ބާސްކެޓްގެ ތަފާތު މިވަނީ. ދެ ބާސްކެޓް ތަފާތު ނިމެން މީނީ 2 މިނެޓަށް ވެފަ. އެ ވަރަށް ރަނގަޅު ގޭމެއް މިހާރު އަދި މި ފެންނަނީ. އަދި މި ފެންނަނީ ވަރަށް ރަނގަޅު ގޭމެއް. އާއްމުގޮތެއްގަ ހަމަ ވިކްޓްރީ ކުޅުނު ގިނަ މެޗުތަކުގަ ހަމަ ފުރަތަމަ ކުއާޓާގަ ލީޑެއް ނަގާ އެހެންނޫންތޯ؟ ރަނގަޅު. ދެންމެ ވެއްޓި ޒަކަރިއްޔާ އަނެއްކާވެސް 3 ޕޮއިންޓް. އޭނައަކީ ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ މި މުބާރާތުގަ 80% ކާމިޔާބުކޮށް މިކަންތަކަށް ހުރި މީހެއް. ނަޒީ. މިކަހަލަ ތަފާތެއް ސްކޯއެއް އަންނަ ކަމަށް ވެއްޖިއްޔާ ދެވަނަ ކުއާޓާގަ އެހާ ރަނގަޅު ކުޅުމެއް ހެންނުވޭ. ވިކްޓްރީ އަނެއްކާވެސް ބޯޅަ މި ހޯދީ، ހޯދާ ވަރަށް ހުސްކޮށް އޮތީ. އިލްޔާސް އަތުން މިސްވީ ހަމަ ވަރަށް ހުސް ބާސްކެޓެއް. އާއްމުގޮތެއްގަ އިލްޔާސް އެ ހިސާބުން ވައްޓާނެ. ނަމަވެސް ދެންމެ ހަމަ ވިކްޓްރީގެ އާއްމުގޮތެއްގަ މިސް ނުކުރާ ކުޅުންތެރިއެއްގެ އަތުން މި މެޗުގަ މިސް ވެގެން ދާތަން އެބަ ފެނޭ. ހަމަ ޕްރެޝާ އަޅުގަނޑަށް ހީވަނީ. ކިހިނެއްތޯ ޑޭވިޑް؟ ރަނގަޅު. އެހެން ދާނެ ގޭމެއްގަ ވެއްޖެއްޔާ ކޮންމެސް ވަރަކަށް އީޒީ ބާސްކެޓް ވެސް މިސް ވެސް ވާނެ. މުހިއްމު ނޫން ފައުލް ވެސް ކުރެވޭނެ. އެއީ ހަމަ ޕާޓް އޮފް ގޭމެއް އަޅުގަނޑު ބުނާނީ. ދެންމެ ވަރަށް މުހިއްމު ފައުލެއް ކަންނޭނގެ ކުރީ. ދެންމެ ވަރަށް މުހިއްމު ބާސްކެޓެއް ސްޓޮޕް ކުރީ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ވާހަކަ ތިބުނީ. ދެންމެ ހަމަ ކޮންމެވެސް ފައުލް ވެގެން ހުއްޓުވަން ޖެހޭ ބާސްކެޓެއް. މިހާ ހިސާބުން ޓައިމް އައުޓް މި ނެގީ ހަރިކޭން. މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް ހަރިކޭނުން މި ނެގީ، ވިކްޓްރީން ތަންކޮޅެއް ތަފާތު ބޮޑުކުރަމުން ދިޔުމާ ގުޅިގެން، ޓީމު ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ. އަލީ، މިހާތަނަށް ފެނުނު މަންޒަރުތަކަށް ބަލާއިރު ކޮންގޮތަކަށްތޯ ދެ ޓީމުވެސް ގޭމް ސެޓްކޮށްފަ މިއޮތީ؟ ކޮބާތޯ މީގަ ދެ ޓީމަށް ވެސް އެންމެ ރަނގަޅަށް ނުކުޅެވިގެން މިއުޅޭ ސަބަބަކީ؟ މިހާރު އަސްލު ތެދުތެދަށް ދަންނަވަންޏާ، އަނެއް ވިކްޓްރީއަކީ ތަފާތު ބޮޑުކޮށް މި ހަރިކޭން އަތުން ދެފަހަރަކަސް މޮޅުވެފަ ޓީމެއް. ދެން އެ ދެ މެޗުގެސް މި ހަރިކޭން ކުޅެފަ ހުރީކީ ފުލް ޓީމު ލާނެއްނު. އެހެން ނަމަވެސް ފުލް ޓީމު ދިޔަސް ހަމަ އެމީހުންގެ އެ ސިކުނޑީގަ އިންނާނެ ކަންނޭ ތަންކޮޅެއް މެޗުތަކުން ބަލިވުމާ، ވިކްޓްރީގެ މޮޅުކަމާ މިކަހަލަ ކަންތައްތައް. އެހެން ވާގޮތަކީ އޭގަ ގޭމު ޑިސައިޑް ވެގެން ދާއިރު ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ. އެމީހުން ކޮޅަށް އެ ވެއްޓޭ ދޭއްޗެއް ތިނެއްޗެއް ރަސްލާ ވެއްޓިފަ. ދެން އެ އަންނަ މި ސްކޯއަށް އަންނަ ތަފާތު ބޮޑުވާން ފެށީމަ އެއްކަ ކުރީގެސް އެ އިންނަ ވިސްނުން ކަންނޭނގެ އަންނާނެ. ކުރީ މެޗުތަކުގެސް މިހިން މިހިން ދިޔައީ ކަމަށް. އެހެންވީމަ އެ ހިތްވަރެއް ލެވޭނީވެސް ކޮންމެސް ކަހަލަ އެކަހަލަ މި މެޗަކުން ކޮންމެސް ވަރެއް ކާމިޔާބެއް ލިބިފަ އޮތް ނަމަ. މާޒީ ވެސް އެބަ އޮންނަން ޖެހޭނުތޯ؟ އާ، ރަނގަޅު. އެވެސް ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ ހީވަނީ މިކަހަލަ ގޭމެއްގަ. އަދި ވިކްޓްރީ ކުޅުންތެރިން މީ ކުޑައިރުކޮޅެއް ކުރިން ވަރަށް ރީތި ޕާސްތަކާ އެއްކޮށް އަރާ ޕޮޓެއް ވައްޓަން މަސައްކަތް ކުރީ. އަދި އެ ޕާސްތަކުން އަޅުމެންނަށް ކުޅުންތެރިންގެ އަންޑަސްޓޭންޑިން ހުންނަ މިންވަރު އެބަ އެނގޭ ވަރަށް ބޮޑަށް. ވަރަށް ރީތި ޕާސްތަކެއް އާންމު ގޮތެއްގަ ހަމަ ވަރަށް އެއްކޮށް ކުޅޭ ކުޅުންތެރިން ނޫނީ ނުކުރެވޭ ކަހަލަ ޕާސްތަކެއް ފެނިގެން ދިޔައީ. ރަނގަޅު. އެއީ ވިކްޓްރީގެ އެޑްވާންޓޭޖަކީ. ދެން ވިކްޓްރީ ކޯޗަކީ ވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެއީ މީ ހުރިހާ ދުވަހެއްގަ އެސިސްޓެންޓް ކޯޗަކަށް މަގާމުގަ އިނދެފަ އަދި ނާހިދު މި ފަހަރު ގައުމީ މުބާރާތުގަ އަލަށް މި ކުރަނީ ކޯޗުކަން. އެވެސް ވިކްޓްރީ ޓީމަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. އެއާ ޚިލާފަށް ހަރިކޭންގަ މީނދީ މިއަހަރު އަދި އަލަށް އެމީހުން ގެނައި ސްރީލަންކާގެ ކޯޗެއް. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު ތަފާތަކަށް ވާނެ. ޓީމު އެއްކޮށް ގެންގުޅެލާކަން މި ކޯޗަށް ފުރުސަތު ލިބިފަކާ ނީންނާނެ. މުބާރާތް ފެށުމުގެ އެއްދުވަސް ކުރިން ހަމަ ހަނދާންވަނީ. އެމީހުން މެޗު އޮތުމުގެ އެއްދުވަސް ކުރިން ކަންނޭނގެ އާދެވުނީ. ރަނގަޅު. ކޯޗަށް އިނދެ ހަމަޖައްސާ އެގޮތަށް. އެހެންވީމަ ވަރަށް، ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ އެ ޓީމަށް. އެ ހުރިހާ ގޮތަކުން ބަލާއިރު ވިކްޓްރީއަށް ހުރި އެޑްވާންޓޭޖްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންނަމަވެސް، ފުރަތަމަ ކުއާޓަރ ބަލާއިރު ހަރިކޭނުގެ ކުޅުން މުޅިން ގޯހެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ހަމަ ވަރަށް ރަނގަޅަށް ހިތްވަރު ކުރަމުން ދަނީ. ކުރީ މެޗުތަކުގަ ނިކުން ތަފާތު ނަތީޖާ މިރޭ ފެންނާނެކޭ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ހިތަކަށް ނުބުނޭ. މިހާރު މި ސްކޯ ދާގޮތުން އެއްގޮތަކަށް ވެސް މި ކުރިއަށް ބޯޅަ ގެންނަތަނެއް ނުފެނޭ، ފަހަތު ކުޅޭތަން މި ފެންނަނީ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ ކަންނޭނގެ އަދި އަމްދުން މި މެޗު މި ލޫސްވެގެން ދާ ވަގުތެއްގަ. ހަރިކޭނަށް ބާސްކެޓެއް ވައްޓާނުލެވޭތާ ވަރަށް ގިނަ ވެއްޖެ. އަޅުގަނޑު ވެސް ފާހަގަކޮށްލިން ކުރިން އަލީ ކައިރީގައި ސުވާލު ކޮށްލަން ވެސް ކޮށްލިން. އަނެއް ވިކްޓްރީ ޓީމް ފައުލް ވެއްޖެ. ތިން މެޗު ނިމެން ގާތްގަނޑަކަށް 3 މިނެޓު ކުރިން. އެކަމް އޭގެ އެޑްވާންޓޭޖެއް އެއްވެސް ހާލެއްގަ ނެގޭ ތަނެއް ނުފެނޭ. އަޅުގަނޑު މި ބުނަނީ އޭގެ ފަހުން އެންމެ ބާސްކެޓެއް ނުވެއްޓޭ. ހަމަ އެގޮތުން ޑްރައިވް ގިނަ ކޮށްލާފި ނަމަ ފައުލެއް ދެން ހޯދާފި ކަމަށް ވެއްޖާ ފްރީ ތްރޯއަށް ލިބޭ އޮޕޮޗުނިޓީއެއް އެއީ. އެކަމް އެ އޮޕޮޗުނިޓީ ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވިކްޓްރީ ހިފަމުން ދާތަން. ޒަކަރިޔާ ހަމަ 3 ޕޮއިންޓެއް ވަރަށް އިތުބާރާއެކު ވައްޓާލި. ނިމެން މިހާރު އެ ގާތްގަނޑަކަށް ނިމިފަ ގާތްގަނޑަކަށް ގޭމު އޭތި. އެންމެ ނުބައި ވަގުތު މި ނެގީ މިކަހަލަ ހަމަ ވަރަށް ބޮޑު ލީޑެއް ގާތްގަނޑަކަށް މި ނެގީ މިކަހަލަ. އެ ފުރަތަމަ ކުއާޓަރ ބަލާއިރު ފުދޭވަރަކަށް ބޮޑު ލީޑެއް މި ނެގުނީ. އެހެންކަމުން މި ހަމަ ޔަގީނުން ވެސް ކުރިއަށް އޮތް ތަނުގަ ކުރިއަށް އޮތް ކުއާޓާތަކުގަ ހަރިކޭނުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. މި ބޮޑު ލީޑު ކައިރި ކުރެވޭނެ ގޮތަކާ ދޭތެރޭގަ އަދި ކުރިއަށް ދެވޭނެ ގޮތަކާ ދޭތެރޭ ހަރިކޭނުން ވިސްނަން ޖެހޭނެ. ފަށައިގެން ދިޔައީ ތަންކޮޅެއް ރަނގަޅަށް ކަންނޭނގެ. އެހެންނަމަވެސް ފަހު ގާތްގަނޑަކަށް 3 މިނެޓެއް ހާއިރު ތެރޭގަ ތަފާތު ބޮޑުކޮށްލީ މި ވިކްޓްރީ ޓީމް ފައުލް ވެފަ އޮއްވާ. ރަނގަޅު ފަރާތް ސުމެއް ސުމެއް އިންނާނީ. އަދި ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 22-9ކުން ހަރިކޭން ފަހަތުގަ އޮވެގެން އަދި ވިކްޓްރީ ލީޑުގަ އޮވެގެން މި ނިންމާލީ. އަދި މުޅި ކުއާޓާ ބަލާއިރު ފުރަތަމަ ކޮޅު ގާތްގަނޑަކަށް ދެތިން ހަތަރު ޕޮއިންޓެއްގެ ފަހަތުގަ ހިފަހައްޓަމުން ދިޔަ. އެހެންނަމަވެސް ފަހު 4 ވަރަކަށް މިނެޓު ތެރޭގަ ހަމަ ތަފާތު ބޮޑުކޮށްލާ، 9-13ގެ ސްކޯ އޮއްވާ، ހަރިކޭނަށް އެންމެ ޕޮޓެއް ވެސް ވައްޓާލަން ފުރުސަތު ނުދީ 22 ޕޮއިންޓަށް މިއޮތީ ސްކޯ ތަފާތު ކޮށްލާފަ. އެހެންކަމުން މީ ވަރަށް ބޮޑަށް ހަރިކޭނުން ވިސްނަން ޖެހޭނެ ކަމެއް. މިހާރު ކުރީގަ މި ވާހަކަ ދެކެވުނު ކުޅުންތެރިޔާ އެއީ އިންޑިއާގެ ކުޅުންތެރިއެއް. މި ވިކްޓްރީގެ ނަންބަރު 9އިން އެއީ. މިހާރު މީގަ ވިކްޓްރީގެ އެޑްވާންޓޭޖަކީ ވިކްޓްރީގަ ބޭރު ދެ ކުޅުންތެރިން ތިބުމަކީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެކަކު ވަރަށް ވަލީވެ ފައިބާފަ އަނެކަކު މި އަރުވަނީ. އެގޮތަށް މި ހަރިކޭންގަ އެ އެޑްވާންޓޭޖެއް ވެސް ނެތް. މި ހަރިކޭންގަ މީދި އެންމެ ކުޅުންތެރިއެއް އިންނައިރުގަ، އޭނަ ވަރުބަލިވެއްޖިޔާ ފައިބާފަ ދެން އެވަރުގެ ބަދަލެއް ނެތުން ވެސް އެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް. ދެން އަރަން މިޖެހެނީ ދިވެހި ކުޅުންތެރި. ރަނގަޅު، ރަނގަޅު. އަރާއިރުގަ މި އަރަން ޖެހެނީ ހަމަ އެ މި ބޭރު ކުޅުންތެރިކަށްވުރެން ތަންކޮޅެއް ދަށްކޮށް މި އަރަން ޖެހެނީ. ހުރިހާ ގޮތަކުން ވެސް އިސްކޮޅާ، ހަށިގަނޑާ، ހުރިހާ ކަމެއް ވެސް ހަމަ ދިވެހި ކުޅުންތެރިންގެ ތަފާތު ބޭރު ކުޅުންތެރިންނާ. ރަނގަޅު. އެންމެ ވަރަށް މޮޅު ޕާހެއް ދިނީ ޓީޖޭ، ފަހަތަށް ވެސް ބަލާ ދިން ޕާހެއް. މި ތަފާތު، މި އަދި ރާއްޖޭގަ މި ނުފެންނަ ވައްތަރެއްގެ ތަފާތު ކުޅުމެއް މި ޓީޖޭ ކުޅެމުން ދަނީ. ދެން މެޗު ބައްލަވާލެވޭވަރު. ކުޑައިރުކޮޅެއް ތެރޭގަ ޓީޖޭގެ ކުޅުން ފެނިގެން ދާނެ އަޅުގަނޑުމެންނަށް. ޓީޖޭގެ ހުރި ތަފާތު އެހެން ކުޅުންތެރިންނާ. ވަރަށް އެގްރެސިވް ކުޅުމެއް ކުޅޭ ކުޅުންތެރިއެއް މި. އިސްކޮޅުން ވެސް އެހާ ބޮޑެއް ނޫން، އެކަމަކު ވެސް އެއީ އޭނަގެ. ފުރަތަމަ މަންޒަރު ފެނިގެން އެދިޔައީ ދެންމެ. ވަރަށް ފިޒިކަލް ކުޅުންތެރިއެއް. ވަރަށް ފިޒިކަލް ކުޅުންތެރިއެއް މީނައަކީ. މީނައަކީ އަޅުގަނޑު އަޑުއިވިފައި ގޮތުން ވެއްޖިޔާ އެމެރިކާގެ ޑީ ލީގު ކުޅޭ ކުޅުންތެރިއެއް. ޑީ ލީގަކީ ޑިވެލޮޕްމަންޓް ލީގު، އަނެއް އެންބީއޭގަ އޮންނަ އެ ލީގުގަ ކޮންމެސް ވަރަކަށް ކުޅޭ ކުޅުންތެރިއެއް ކަމަށް ވަނީ މި ކުޅުންތެރިޔަކީ. އެ ލީގެއް ނުވެ ކުޅެވޭނެ ކޮންމެ ކޮންމެ ފެންވަރެއްގެ ކުޅުންތެރިޔަކަށް. އެހެން އޭޝިއާގެ ލީގު ކުޅޭ ކުޅުންތެރިއެއް ވެއްޖިޔާ ވަރަށް ވަރުގަދަވާނެ، ވަރަށް އެގްރެސިވް ވާނެ، ހަމަ އެކަހަލަ ކުޅުމެއް މީނަގެ ފަރާތުން ފެންނަނީ. އެއީ ހަމަ ސްޓީލްތަކާ އެއްޗިހި ވަރަށް ވަރަށް ފާސްޓް ވާނެ އޭނަ. އެއްގޮތަކަށް ވެސް ހަމަ ހިފަހައްޓަން އުނދަގޫވާނެ މީނަ. ކޮޓު ކުރަން އަރާ ހަމަ ދޭތި އެކައްޗަށް މި އަރަނީ. ދޭތި އެކައްޗަށް އަރަނީ. ދެން މި ކުއާޓާ ފެށިގެން ތަންކޮޅެއް ގޭމް ވަރަށް ބޮޑަށް ފާސްޓް ވެއްޖެކަން ފާހަގަ ކުރެވެން އަދި. ރަނގަޅު. އެ ޓީޖޭ އެރުމުގެ ސަބަބުން ގިނަ ފަހަރަށް ހަމަ ކޮންމެ މެޗެއްގެ އެކަހަލަ ކުޅުމެއް ފެނިގެން ދަނީ. އެމީހުން ތަންކޮޅެއް ސްލޯކޮށް ސެޓުތަކެއް ކުޅެލާފަ މިގޭ ހަލް ޗޭންޖެއް ގެންނަ ވަގުތަކީ، ގިނަ މެޗުތަކުގަ އެމީހުން ވަރަށް ބޮޑު ލީޑެއް ނަގާ މެޗުތަކެއް. އެކަމު އަދިއެއް ނުފެނޭ އެ ތަނެއް އަންނަ ތަނެއް. ހީވަނީ ފައިނަލް މެޗަކަށް ވާތީވެ ހަމަ ޓީމުގެ ޕްރެޝާ ކަންނޭނގެ ބޮޑަށް ދަފާކުރުން. ޑޭވިޑް، މާލިކް ހުރެގެންތޯ ނޫނީ ޓީޖޭ ހުރެގެންތޯ ބޮޑަށް ހަރިކޭނަށް އުނދަގޫވާނީ؟ ހަރިކޭންނަށް ބޮޑަށް އުނދަގޫވާނީ މި ޓީޖޭ ހުރެގެންނޭ. އަނެއް އަޅުގަނޑު ދަންނަވާނެ ވާގޮތަކީ އެ ބޯޅަ އެ އަންނަން ޖެހޭ ހިސާބަކުން އާދޭ މިހާރަކު ވެސް. މިހާރު މިތާގަ މި ބޮޑު މި ސުޕަ ކިންގްސްލީ އެބަ އުޅޭ، އެކަމަކު އޭނި ހިސާބު އަދި މި ކުއާޓަރ ފެނުން ފަހަރު ނުފެނޭ ބޯޅައެއް އާތަނެއް. އޭނައަށް ލޯ ޕޯސްޓުން އަނެއް ރިންގު ކައިރިން ބޯޅައެއް ލީމަ އޭގެ އެޑްވާންޓޭޖް އިންނާނެ. އެކަމު ކުރިން އޭނަ ނިކުމެގެން ހޯދާ ބޯޅަ މާބޮޑު އެޑްވާންޓޭޖެއް ނިންނާނެ. ކުރިން ބޯޅަ އެބަ ހުއްޓުވާ ކޮންމެ ގޮތެއް ހަދާ އެ ހިސާބަށް އައުމުގެ ކުރިން. މިހާރު އޮތީ ޖެހިފަ. މިހާރު މި ވިކްޓްރީގެ ޕްރެސް ކުރުމުގެ އެޑްވާންޓޭޖްތަކެއް ވަރަށް ބޮޑަށް އެބަ ނަގާ މި ހަރިކޭން. އެބަ ފެނޭ އެތަން ވަރަށް ބޮޑަށް ހަރިކޭން އެތަން ނަގާތަން. ކޮންމެސް ވަރަކަށް ކުޅުންތެރިން މީގެ ދޭތެރޭގަ އެބަ ހީވޭ ރުޅިވެރިކަމެއް އުޅޭހެން މި ދާ ގޮތުން. މިކަހަލަ މެޗެއްގަ މިކަހަލަ ފޯރި ކޮންމެސް ވަރަކަށް ފެންނާނެ. އަސްލުގަ މި މެޗުގެ ފޯރިވެސް މި އަރަނީ މިކަހަލަ ކަންތައްތައް ބޮޑަށް ވެލީމަ. އެއީ ކުޅުންތެރިން ކޮންސަންޓްރޭޝަން ހައިވާނީ ބޮޑަށް މިކަހަލަ ކަންތައްތައް ވެލީމަ. ދެން އެ އަންނަ، އޭގެ ފަހަތުން އެ އަންނަ މި ވިސްނަން ޖެހޭ ކަންތައްތަކާ އެއްޗަށް ބޮޑަށް ވިސްނޭނީ. އެކަ މި ގާތްގަނޑަކަށް ނިދިފަ ކަހަލަ ގޮތަކަށް ތިއްބާ މިކަހަލަ ކަމެއް ދިމާވީމަ ބޮޑަށް ހޭލެވޭނީ ކުޅުންތެރިން. އަދި އަމްދުން މިކަހަލަ ފައިނަލް މެޗެއް. އެހެން ކުރިއަށް އޮތް ތަނުގަ މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ ކަމުގެ ސިގްނަލެއް ފެނިގެން މިދިޔައީ. ވަރަށް ރަނގަޅު އެ ފައުލްތަކާ އެއްޗިހި. ފައުލް ރޭޓް ހައިވުމަކީ ވެސް ހަރިކޭނަށް ލިބޭ އެޑްވާންޓޭޖަކަށް ވާނެ، ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް. އޭގެ މިސާލަށް މިހާރު ވިކްޓްރީ އަންނަ ބާކީ 7 މިނެޓު އޮތްއިރު ވިކްޓްރީ އަންނަ ޓީމް ފައުލް ވެފަ. އޭގެ އެޑްވާންޓޭޖް އަސްލުގަ ނަގަން ނެގޭނެ ކުޅުންތެރިންތަކެއް ހަރިކޭންގެ ވެސް މިތިބީ. ކީކޭތޯ މިކަމާ ދޭތެރޭ އަލީގެ ހިޔާލަކީ؟ ރަނގަޅު. މިހާރު މީގަ ވާނެ ގޮތަކީ ގޭމް ޗޭންޖެއް އަންނާނީ މިކަހަލަ ކޮންމެސް ކަމެއް ވެގެން. އެއީ ފުރަތަމަ ކަމަކީ މި ޓީޖޭ އަރާ އޭނަގެ ހަމަ އެންމެ ކުރީގެ މެޗުތަކުގަ ޖެއްސި ގޮތަށް ޖައްސާލީ ތަނުން ވީ ގޮތަކީ އެ ކުޅުންގަނޑަކަށް އެ ނުއެއް އެޅެވުނު. ފޯމަކަށް ނުއެއް އެޅެވިގެން އުޅެނިކޮށް ގިނަ ފައުލްތަކެއް ވީމަ މިހާރު އަނެއްކާ ޗޭންޖް ގެންނަން މަޖުބޫރުވެފައި އޮތީ. ދެން ހަމަ އަނެއްކާސް ފެންނާނީ ހީވާ ގޮތުން ކުރީގެ ޖެއްސި ގޭމް ކަންނޭނގެ މަޑުމަޑުން ފެންނާނީ. ދެން މީގަ އަނެއް މި ބާސްކެޓު ބޯޅަ ކަހަލަ ކުޅިވަރެއްގަ އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެ ލިބެނީ އެ ޓައިމް އައުޓާ ކުއާޓާ ނިމޭ ވަގުތާ ކޯޗަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބޭނެ ޓީމު ގޮތްގޮތަށް ރާވާލަން. އެއީ ދެން މީގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. އަލީ ޒަކަރިޔާ އަނެއްކާސް ވަރަށް ހުސްކޮށް ތްރީ ޕޮއިންޓެއް ޖެހިތަން ފެނިގެން މިދިޔައީ. ޒަކަރިޔާގެ ތްރީ ޕޮއިންޓުތައް ހުއްޓުވައިގެން ނޫނީ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ހަރިކޭނަށް ހަމަޖެހިލެވޭނެ ހެންނެއް. ކޮބާތޯ މައްސަލައަކީ؟ ޒަކަރިޔާ މާކް ކުރުމަށް ކޮންކަހަލަ މައްސަލަތައް ދިމާވަނީ؟ މި ޒަކަރިޔާއަކީ ވިކްޓްރީގެ މި އެންމެ އިތުބާރު އޮތް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިޔާ. އެ މި މުބާރާތުގައި އޭނާ ހަމަ އާންމު ގޮތެއްގަ ތްރީ ޕޮއިންޓަށް ނެރިގެން ހަމަ ތްރީ ޕޮއިންޓް ޖަހާ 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 ގޮސް އެހެން ޓީމުތަކަށް ވަރަށް މި އަނިޔާކޮށްފައި ހުއްޓޭ ދޯ ޑޭވިޑް ބުނެވޭނީ. އެހެންވީމަ އޭގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖް ވިކްޓްރީ ނަގާފަ އޮތީ. ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކުޅުންތެރިއެއް. ބައެއް މެޗުތަކުގަ އޭނަ ވައްޓާފަ ހުރި ޕޮޓަށްވުރެ ޖަހާފަ ހުރި ތްރީ ޕޮއިންޓް ގިނަ. ރަނގަޅު، ރަނގަޅު. މިހާ ހިސާބުން ޓައިމް އައުޓް އަނެއްކާވެސް. ހަރިކޭނުގެ ޓައިމް އައުޓަކަށްފަހު އަނެއްކާވެސް ދެ ޓީމު ކުޅުންތެރިން އަރާ މިތިބީ. އަދި ވިކްޓްރީ ފްރީ ތްރޯ ކަނީ ޒަކަރިޔާ. ވިކްޓްރީ ފްރީ ތްރޯ ކާ ވިކްޓްރީ މިއޮތީ ޓީމް ފައުލް ވެސް ވެފަ. އެހެންކަމުން އޭގެ އެޑްވާންޓޭޖް އަޅުމެން ކުރިން ވެސް ހަމަ ދައްކަމުން އައި. އެހެންނަމަވެސް ޓީމް ފައުލް ވެގެން ދިޔަ ހާލަތްތަކުގަ މީގެ ކުރިޔަކުން ހަރިކޭނަކަށް ނެތް އެޑްވާންޓޭޖް ނެގިފައި. މިފަހަރު ކަންތައްތައް ވެގެން ދާނީ ކިހިނެއް ކަމެއް އަޅުމެންނަކަށް އަދި ނޭނގެ. މިހާރު ބާސްކެޓުގަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އިންނަ ކަމެއް މި ފައުލު ވެގެން ވެސް ބާސްކެޓު ހިފެހެއްޓުން މިކަހަލަ ސިޓުއޭޝަންތަކުގަ. އެހެންވީމަ މި ހަރިކޭންގެ އެބައި ކޮންމެސް ވަރަކަށް ކުޅެގެންހެން ހީވަނީ މި ކަންތައް ހަމައަކަށް އެޅޭނީ. މިހާރު ފެނިގެން އެދަނީ ވިކްޓްރީ 1-2-1-1 ހާފް ކޯޓް ޓްރެޕެއް ޖައްސާން އުޅޭތަން. އަސްލުގަ އަޅުގަނޑުމެން ފާހަގަވެއްޖެ، މިއަދު މިރޭގެ މެޗުން ވެސް ހަރިކޭންއަށް ތަންކޮޅެއް އުނދަގޫވެގެން މިއުޅެނީ ބޯޅަ ކުރިއަށް ގެންނަން ކޮންމެ ކަހަލަ ޓްރެޕެއް ޖެއްސިޔަސް. އޭގެ އެޑްވާންޓޭޖް އަސްލު ވިކްޓްރީ މި ނަގަނީ. ރަނގަޅު. މިހާރު ޓްރެޕް ޖެއްސުމަކީ އެއީ ކުޅުންތެރިންތައް ބޭރަށް ނިކުމެގެން އޭގެ އެޑްވާންޓޭޖަކީ މިކޮޅަށް ފަހަތަށް ގެނެވިއްޖިއްޔާ އެކަމް އެކަންތައް ކުރެވޭނީ. ކުރީގަ ތިން ކުޅުންތެރިން، ފަހަތުގަ ތިބޭނީ ދެ ކުޅުންތެރިން. އެކަމް، ޑޭވިޑް ކުރިއަށް. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ސިމްޕަލް، އަނެއްހެން ބުނެ ސިމްޕްލީ ބާސްކެޓްބޯލް ކޯޗިންގައި އިންނަ ފިލޯސޮފީއެއް އެއީ. އަނެއް ތިނެތިން އެކެތި ހޯދިއްޖިއްޔާ، ޑިފެންސަށް ތިނެތިން އެކެތި ހޯދަންޏާ ވެސް ހަމަ ޓްރެޕްގަ ދެމި ތިބެންވީ. އެކަމުގެ މިސާލެއް ވިކްޓްރީން ތިން ބޯޅައިން ދެ ބޯޅަ އެބަ އެ ޓްރެޕްގެ ސަބަބުން އެބަ އަތުލާ. މާލިކް ބާސްކެޓަށް މި ހުއްޓުވީ ކިހިނެއްތޯ ވެގެން މިދިޔައީ؟ ބޮޑީ ކޮންޓެކްޓް ވީ މާލިކު މާ އެގްރެސިވްކޮށް އޭނަ މި އިފްޝާ ދިމާލަށް ދިޔަތަނުން ގަޔަށް ގަޔާގެ ޖެހިގެން އަނެއް އިފްޝާ ވެއްޓުމުގެ ސަބަބުން މިހާރު މި އެޑްވާންޓޭޖް މި ލިބުނީ. މިހާރު ސްކޯ އެހާ ގޯހެއް ނޫން އަދިވެސް މިކަހަލަ މެޗަކަށް ބަލާއިރު ސްކޯ ހަމަ ވަރަށް ރަނގަޅަށް މިއޮތީ. މީގަ ހަމަ ހަމަކުރެވޭވަރު ސްކޯއެއް. ރަނގަޅު، ރަނގަޅު. ތަންކޮޅެއް ވިސްނާގެން ހަރިކޭން ކުޅެންވީ ކޮންމެ ނުޖެހޭ އަވަސްކޮށްލާކަށް. ޓްރެޕް ޖެއްސުމަކީ އޭގެ އެޑްވާންޓޭޖަކީ ލަސްކުރުން. ލަސްކޮށްގެން ހަމަޖެހިގެން ބޯޅަ ގެނައިމަ އޭގެ އެޑްވާންޓޭޖް މާ ބޮޑުވާނެ. އަވަހަށް ކުޅެގެންފިޔާ މި ވާގޮތަކީ 1 މިނެޓު ތެރޭގަ އަނެއް އިދިކޮޅު ޓީމަށް އެބަ ލިބޭ ތިން ހަތަރު އެޓޭކް ކުރަން. އެކަމު މިހާރު ސްލޯ ކުރީމަ ވާގޮތަކީ އޭތި މިކޮޅަށް ގެނެސްގެން ހަމަޖެހިގެން ވިކްޓްރީއަށް ލިބޭނީ ހަމަ އެ 24 ސެކަންޑް ތެރޭ އަނެއްކާވެސް ހަމަ އެންމެ އެޓޭކެއް ކުރަން. އެއީ އޭގެ އެޑްވާންޓޭޖެއް ވަރަށް ބޮޑަށް ލަސްކޮށްފަ ހަމަޖެހިގެން ބޯޅަ ގެނައުމަކީ. އަޅުމެންނަށް ވިކްޓްރީ ޓީމަށް ބަލާލާއިރު ބެންޗުގައިވެސް ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް ފާހަގަކުރެވޭ. ހާއްސަ ގޮތަކަށް ފާހަގަކޮށްލަން މިދިޔަ އަހަރުގެ ރާއްޖޭގެ އެއްވަނަ ކުޅުންތެރިޔާ އަފްޝަން. އެހެންނަމަވެސް މި މުބާރާތަށް ބަލާއިރު އަފްޝަންގެ ބޭނުން ތަންކޮޅެއް މަދުން ހިފަމުން ދާތަން ފެންނަނީ. މިހާރު ވިކްޓްރީ ކުޅެމުން މިދާ ގޭމަށް ބަލާއިރު އަފްޝަންގެ ރޯލް ތަންކޮޅެއް ކުޑައީތޯ؟ އަފްޝަންއަކީ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު ބިގް މޭންއެއް. އެކަމަކު މިހާރު މި ހަރިކޭން ޓީމުގަ މިހިރަ ކިންގްސްލީ ވަރުގެ މީހެއް ކިންގްސްލީ ބަލަހައްޓަން ބޭނުންވޭ. ދެން އަފްޝަންގެ އެޑްވާންޓޭޖެއް މާ ބޮޑަކަށް ނީންނާނެ މި އެހެން ކުޅުންތެރިންނާ އެއްވަރަކަށް ބޭރަކުންނެއް. އެހެންވީމަ އެއީ ވަރަށް ވާނެ. ރީތިކޮށް ޖައްސާލަން ވެގެން އުޅެނިކޮށް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިސްވެގެން ދިޔަހެން. ރަނގަޅު. މިވަގުތު ބޭނުންވަނީ ޑަންކެއް ނޫން. މިވަގުތު ބޭނުންވަނީ ސްކޯ ބަލާގެން ސްކޯ އެއްކޮށް. މާލިކު ޖަހާތަން ފެންނަ ތަނުން ހީވަނީ ކިންގްސްލީ ޖަހާލާ ހިތްވީ. އެ ބަދަލަށް ބަދަލު ހިފަން ކޮންމެސް ވަރަކަށް. ހަމަ ގައިމުވެސް މާލިކަށް ވުރެ މައްޗަށް އަރާ މާލިކަށް ވުރެ އިތުބާރާކޮށް ޖަހަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ރިންގުގެ ޖީބަށް މާ ބާރަށް ދިޔައީ. ރަނގަޅު. އޭގެ ގެއްލުން ހަރިކޭނަށް ދެއްކީ ދެންމެ. ރަނގަޅު. މިހާރު ވަރަށް މުހިއްމު މަޑުމަޑުން ގެންގޮސްގެން ސްކޯ ކުރުން ވަރަށް މުހިއްމު. އެކަމަކު މިހާރު މި ލިބެނީ ކިހާ ރަނގަޅު ތަންކޮޅެއް މި ބާސްކެޓުގަ ދަންނަވާނަމަ ސިލީ މިސްޓޭކްސް ކަންނޭނގެ މި ހެދެނީ މާ ބޮޑަށް، މާ ބޮޑަށް މިހާރު. އެހާ ވިސްނުން އެހާ ރަނގަޅެއް ނޫން އަދި އެ ކުޅޭ މި އާދައި ގޭމެއް ކުޅޭ މި ކުޅެނީ މި ފައިނަލް މެޗެއްގަ އެއްގޮތަކަށް ވެސް ކުޅެން ވާވަރުގެ ކުޅުމެއް ނޫން އަދި މި ފެންނަނީ. ކުޅުންތެރިންނަށް ބޯޅަ ނުހޯދިގެން އެދިޔައީ އެއްގޯލު ތެރޭގަ އަނެއް ކުޅުންތެރިޔަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ހަރިކޭނަށް ލީޑު ލިބިފަ އޮތީ. 17-29 ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ ވިކްޓްރީ 29، ހަރިކޭން 17. ސްކޯއަށް ބަލާލާއިރު ހަމަ 12 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބައޮތް. އެހެންނަމަވެސް މި ގޭމް ކުރިއަށްދާ ގޮތަށް ބަލާއިރު ހަމަ ދެތިން ބާސްކެޓެއް ވައްޓާލަނިކޮށް ހަމަ ވިކްޓްރީއަށް ޕްރެޝަރެއް ދެވޭނެ ހަމަ ޔަގީނުން ވެސް. ރަނގަޅު. ބާސްކެޓުގަ މިކަހަލަ ސިޓުއޭޝަންތަކުގަ ބުނާނީ ޑަބަލް ޑިޖިޓް އެއީ ދެ، މިސާލަކަށް 10 ޕޮއިންޓުގެ ލީޑެއް ނާރާ ކުޅެވޭތޯ ގިނަ މިކަހަލަ މެޗުތަކުގަ ގިނަ ކުޅުންތެރިން ބަލާނެ. އެ މިހާރު ގާތްގަނޑަކަށް އޭތި 10 ޕޮއިންޓު ދެން އަދި އެއް ބާސްކެޓް ވައްޓާލައިފިއްޔާ އޭގެ ޕްރެޝަރ އަންނާނެ ވިކްޓްރީއަށް. ޑަބަލް ޑިޖިޓަކަށް އަބަދުވެސް ތިރިކޮށްފަ ބާންދަން ޖެހޭނެ. އޭރުން އޭގެ ފަހުގަ އެޑްވާންޓޭޖެއް ލިބޭނެ ތަންކޮޅެއް ފަހު ވަގުތެއްގަ. އެކަމަކު ވިކްޓްރީ ހަމަ ތަންކޮޅެއް ދުރުން ވެސް މާލިކު ވެސް ސްކޯ ކުރޭ. އެހެންވީމަ މި އެ ޑަބަލް ޑިޖިޓުގަ ހަމަ ހިފަހައްޓާ އެބަ ވިކްޓްރީ އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ވިކްޓްރީއަށް ލިބޭ. މިހާރު ކިންގްސްލީ ބަލަން ހަވާލުކޮށްފަ މިހިރީ ފިރާޔާ. ފިރާޔަކީ ފުދޭވަރަކަށް އެގްރެސިވްކޮށް އެކަހަލަ ބޮޑެތި ކުޅުންތެރިން ބަލަހައްޓާ ކުޅުންތެރިއެއް. ދެން އަދި އޭގަ ދެންވެސް އެ ކިންގްސްލީ އެކަމު ރީބައުންޑްސް ނަގާ ސްކޯ ކޮށްފައި ދިޔައީ. ދެންމެ ފެނިގެން ދިޔަ މާލިކްގެ ތްރީ ޕޮއިންޓަކީ މި މުބާރާތުގަ އޭނަ ކާމިޔާބު ކުރި ފުރަތަމަ ތްރީ ޕޮއިންޓް. އޭނަގެ އާއްމުކޮށް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިން ނޫން. އެހެންނަމަވެސް ދެންމެ ޓީމު ހާލަތު އޮތްގޮތަށް ބަލާއިރު ވަރަށް މުހިއްމު ތްރީ ޕޮއިންޓް އޭނަ ކާމިޔާބު ކޮށްދިނީ މާލިކް. ރަނގަޅު. މާލިކަކީ އާއްމުކޮށް ދުރުން އުކާ ކުޅުންތެރިއެއް ނޫން. ދެން އުކުމުގެ މާބޮޑު އެޑްވާންޓޭޖް ނިންނާނެ. އޭނަ އޭތި މިސްކޮށްފިއްޔާ ހަމަ ގައިމުވެސް އެ ރިބައުންޑްސް ނަގާނީ ހަމަ އޭނަ ވަރުގެ އެހެން ކުޅުންތެރި އެތެރޭގަ އެބައުޅޭ. އެއަށްވުރެ މާ އެޑްވާންޓޭޖް ބޮޑު އޭނަ އެތެރެއަށް ވަނުމުގެ. ދެން މިހާރު މިއޮތީ ކުރީގަ ދެންނެވިހެން ޑަބަލް ޑިޖިޓް ކެނޑިފަ. އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ހަރިކޭންއަށް ލިބޭ. މިހާރު މި އަރަނީ މަޑުމަޑުން ސްކޯ. ދެން ކިންގްސްލީ މިސްކުރި ބާސްކެޓަކީ ވަރަށް މުހިންމު ބާސްކެޓަކަށް މިވަގުތު މިހާރު މިއޮތީ ވެފަ. އެހެން ނޫނަމަ މިހާރު ހަމަ އޮންނާނީ ހަމަ ދެ ބާސްކެޓަކުން އަރާ ހަމަ ކުރެވޭ ވަރަށް ކައިރި. ރަނގަޅު އެހާކަށް އޮންނާނީ. ދެން ތަންކޮޅެއް ކުރިއަށް އޮތްތާ ވިސްނާނެ ކަމަށް ލަފާ ކުރެވެނީ ކިންގްސްލީ ވެސް. 23:31. އާދެ، ކިންގްސްލީގެ ބާސްކެޓް މިސްކުރުމާ ސަބަބުން ކޯޗްވެސް އެކަމާ ހިތްހަމަނުޖެހިގެން އޭނާ ވާހަކަ ދައްކާ ތަންކޮޅު އަޅުގަނޑު ފެނިގެން ދިޔަ. އަޅުގަނޑަށް ހީވަނީ އެކަންތައްތައް ދެން ކުރިއަށް އޮތްތާ ކިންގްސްލީ ރަނގަޅު ކުރާނެހެން. އަނެއްކާވެސް އަންފަލަށް ފްރީ ތްރޯ މި ލިބުނީ. ކިހިނެއްތޯ ޑޭވިޑް ދެންމެ ވީ؟ އެއީ އަސްލުގަ ފްރީ ތްރޯ އަތުން ރިލީސް ކޮށްލުމުގެ ކުރިން ވިކްޓްރީ ކުޅުންތެރިއެއް ޒޯން ތެރެއަށް ވަނީ. އެހެންވުމުގެ ސަބަބުން އަނެއްކާ އޭތި ދެވަނަ ފަހަރަށް އެއްލަން ރެފްރީ ކުޅުންތެރިޔާ ފުރުސަތު ދިނީ. އަލުން ލިބުނީ. އާދެ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ، މިރޭގެ މެޗަށް އިފްޝާހު އެއްވެސް ގޮތަކަށް އަދި ބޭނުން ކުރަމުން އަންނަ ތަނެއް ނުފެނޭ. މި މުބާރާތަށް ބަލާލާއިރު އަދި ހާއްސަކޮށް ލީގަށް ބަލާލިޔަސް ހަރިކޭންއަށް ވަރަށް ބޮޑު ސްކޯރިން، އޮފެންސް ސްކޯރިންގ އެންމެ ގިނަ ޕޮއިންޓް ހޯދަދިން ކުޅުންތެރިޔަކަށް މީނީ އެ ކުޅުންތެރިޔާ. އިފްޝާގެ ސްޓާޓިން މި މެޗުގަ އެހާ ރަނގަޅެއް ނޫން. އެހެންވެގެން ހީވަނީ އެ ބައި ކުޅުންތެރިންނަކީ ބައެއް މެޗުތަކުގަ ކޮންމެސް ވަރަކަށް މި ފޯމު ކަޓާފަ ތިބޭނެ އެކި ދުވަސް ދުވަހު ކޮންމެސް ވަރަކަށް. އެއީ ކަންނޭނގެ މި ބޮޑަށް ލަފާ ކުރެވޭ ކަމަކީ. އެކަހަލަ ގޮތެއް ދިމާވެގެން ކަންނޭނގެ މި ފައިބާ އަދިވެސް ފޯމަކަށް ހަމައަކަށް ނޭޅޭ އެއްގޮތަކަށް ވެސް. ދެން މިހާރު އަނެއްކާވެސް ސްކޯ އެބަ ކުޑަކުޑަކޮށް ކައިރިވޭ، ކުޑަކުޑަކޮށް ކައިރިވޭ. ވިކްޓްރީއަށް ބާސްކެޓެއް ވައްޓާލަން ފުރުސަތު ނުދީ ގާތްގަނޑަކަށް ދެ ބާސްކެޓެއް ވަރު ވައްޓާލެވިގެން ހަރިކޭން އަދިވެސް ނޭވާއެއް ލެވޭވަރު ވާނީ. އަދިވެސް މިއުޅެނީ މުޅިއަކުންނެއް ނޭވާ ލެވޭ ހިސާބަކުން ނޫން އެހެންނޫންތޯ އަދި؟ ރަނގަޅު. މިހާރު މީގަ ވާގޮތަކީ ވިކްޓްރީގަ މީނދަ، މިހާރު މީނދަ ޑިސްއެޑްވާންޓޭޖަކީ އެމީހުންގެ ފައުލް ރޭޓް ތަންކޮޅެއް ހައިކަން ބުނޭ، ފައުލް ރޭޓް. އެހެންވީމަ ވާގޮތަކީ އެމީހުން އެގްރެސިވް ޑިފެންސެއް ޖައްސައިގެން ފައުލްވާ ކޮންމެ ފަހަރު ފްރީ ތްރޯ އެބަ ލިބޭ މި ހަރިކޭންއަށް. އެއީ އެމީހުން ނަގާ އެޑްވާންޓޭޖެއް. އަނެއްކާ ފްރީ ތްރޯގެ ޕަސެންޓޭޖް ފުދޭވަރަކަށް މަތީގަ މިރޭ މިއުޅެނީ. ދޭތިން އެކަތި އެންމެ މަދުވެސް އެބަ ވައްޓާ. އެވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ޒަކަރިޔާ އަތުން އާއްމުކޮށް ވަރަށް ނުވާވަރު ކަމެއް ވެގެން ދިޔައީ. ރިންގުގަވެސް ނުޖެހޭ ޒަކަރިޔާ އަތުން ދިޔައީ. ރަނގަޅު، ރަނގަޅު. މާލިކުގެ ކުޅުން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މިރޭ އެބަ ފެނޭ. މިހާރު މާލިކު ވެއްޖެ. ކިންގްސްލީ ކޮރުޖަހަމުން މިދަނީ. ކިންގްސްލީ ފައި ފުރޮޅުނީހެން ހީވަނީ ދެންމެ މާލިކް ކާރި އެރިއިރުގަ. ދެ ބޯޑު ދަށުން ދެންމެސް ނާކާމިޔާބު ވެގެން ދިޔައީ. އެ ކުރީ ފަހަރު 24 ސެކަންޑް ހަމަވުމުގެ ކުރިން ޝޫޓް ނުކުރެވުނީ. ވަރަށް ބޮޑެތި މިސްޓޭކްސްތަކެއް ހަމަ ހަރިކޭންގެ ފަރާތުން ފެންނަމުން މިދަނީ. ރަނގަޅު. އަނެއްކާ މިވަގުތުކޮޅު ކިންގްސްލީ ފައިބަން ޖެހިއްޖިއްޔާ އެދެން ޓީމަށް ލިބޭނެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖަކަށް ޓީމު ގާތްގަނޑަކަށް 50% ވެއްޖެ އެއްނުތޯ؟ ރަނގަޅު، ރަނގަޅު. މިކަހަލަ މެޗެއްގައި އަނެއް އެވްރެޖް ހައިޓު މި ހަރިކޭންގެ ތަންކޮޅެއް ދަށްކޮށް މިއުޅެނީ ވިކްޓްރީ އަޅުވާ ބަލާއިރު އެވްރެޖް ހައިޓު. ދެން މި އައުޓްސްޓޭންޑިން ހައިޓަކަށް މިއުޅެނީ ހަމަ ބޭރު ދެ ކުޅުންތެރިން. އެހެންވީމަ އެ ބޭރު ދެ ކުޅުންތެރިންގެ ތެރެއިން އަދި މާލިކު ހުރެފަ ކިންގްސްލީ ފައިބައިފިއްޔާ އެ ހައިޓް އެޑްވާންޓޭޖް ވަރަށް ބޮޑުވާނެ ވިކްޓްރީއަށް. ވިކްޓްރީއަށް ބިދޭސީ ކުޅުންތެރިޔާ ބާލަން ޖެހުނު ކޮންމެސް މައްސަލައެއް ނޫން. އެމީހުންގެ އިތުރު ކުޅުންތެރިޔަކު އެބައިން. އެހެންނަމަވެސް ހަރިކޭނަށް ބަލާއިރު ހަރިކޭނަކު އިތުރު ކުޅުންތެރިޔަކު ނެތް. އަދި ބެންޗަށް ބަލާއިރުވެސް ހަމަ އިސްކޮޅުން ދިގު ކުޅުންތެރިންތަކެއް ނެތް. އެހެންކަމުން ވަރަށް ބޮޑު ތަފާތެއް ފެނިގެން ދާނެ ބިދޭސީ ކުޅުންތެރިޔާ ނެތި ކުޅެން ޖެހިއްޖިއްޔާ. އެހެންނަމަވެސް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު ކިންގްސްލީ ފައިބާ ކަހަލަ ގޮތަކަށް ނޫންހެން ހީވަނީ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް މި އަޅުގަނޑު ކުރިން ވެސް ބުނެލާފައިން ގޮތަށް މި ވިކްޓްރީގެ ކުޅުންތެރިން ފުލް ކޯޓުން ޖައްސާގެން އޭގެ ދޭތިން އެކެތި އެބަ ހޯދާ، އެ ބޯޅަ ހޯދާގެން އެމީހުން އެޓޭކަށް އެބަ ދޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ހަރިކޭން ވަރަށް ރަނގަޅުކޮށްފި އެމީހުންގެ ބޯޅަ މިހާރު ކުރީ ކޯޓަށް ގެންނަނީ އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތި. އެހެންނަމަވެސް ވިކްޓްރީ ފުލް ކޯޓުން ކުޅޭތަން މި ފެންނަ. އަޅުގަނޑު ބުނެވޭނީ އެއީ އޭގެ އަސްލުގެ ސިއްރަކީ އެމީހުން ބޭނުންވަނީ ޓައިމް ކިލް ކޮށްލަން. މި ބާސްކެޓުގަ މިއިންނަނީ އޮފެންސަށް 24 ސެކަންޑްސް. އެ 24 ސެކަންޑްސް އެގޮތަށް ކުޑަކޮށްލަން. އޭގެ ސަބަބުން އަސްލުގަ މިހާރުވެސް ދެފަހަރު 24 ސެކަންޑް ބަޒާ އަޅާ އަދި އޭގެ ޑިސްއެޑްވާންޓޭޖް ހަރިކޭންއަށް ލިބިއްޖެ. މިހާރު މި ފެންނަނީ އެއްގޮތަކަށް ދެ ޓީމު ވެސް ހަމައެކަނި ހަމަނުޖެހިވެގެން ހަމަ އުކަނީ، ހަމަ އުކަނީ ދެކޮޅު އުކަނީ، އުކަ އުކާފަ ހަމަ ދެކޮޅު ދުވަނީ. ރަނގަޅު ރަނގަޅު ދެކޮޅު ހަމަ ދުވާތަން މި ފެންނަނީ. ޝޫޓު ކުރޭ އެހެންނަމަވެސް ހަމަ ކޮންމެ އެއްޗެއް ހަމަ ނުވެއްޓިގެން މި ދަނީ، ނުވެއްޓިގެން ކޮންމެ އެއްޗެއް ނުވެއްޓިގެން މި ދަނީ. ހަރިކޭނު ކުޑަކޮށް އަނެއްކާވެސް ހަމައަކަށް އެޅިދަނީ، މި ގޭމް ދަސްކޮށްލަނީ. ރަނގަޅު، މީ ވަރަށް ރަނގަޅު ސްކޯއެއް މީ. ހަމަ އެއްވެސް ގޮތަކަށް ހާސްވާންޖެހޭ ސްކޯއެއް ނޫން. ވަރަށް ރީތިކޮށް އިމްރާން ވައްޓާލީ. ވަރަށް މުހިއްމު ސްކޯއެއް އިމްރާން ވަރަށް މުހިއްމު ސްކޯއެއް އެނެގީ. މިހާރު ނިމެން އެންމެ މިނެޓަކަށް ވެފަ ގާތްގަނޑަކަށް މީދީ މި ހާފު ނިމެން އެންމެ މިނެޓަކަށް ވެފަ އިންދާ ވަރަށް ރަނގަޅު ސްކޯއެއް މީ. މި ކުއާޓާ މިވަރުގެ ސްކޯއެއްގަ މި ކުއާޓާ ނިންމާލެވިއްޖިއްޔާ ހަރިކޭނަށް ތިންވަނަ ކުއާޓާ ނިކުންނައިރު ވަރަށް ބޮޑު އެޑްވާންޓޭޖް އޮންނާނެ. ވަރަށް އެޑްވާންޓޭޖް ބޮޑުވާނެ، ވަރަށް އެޑްވާންޓޭޖް ބޮޑުވާނެ. އެއީ މިހާރު މި ކުއާޓާގަ އަދި 5 ޕޮއިންޓަށް ޖައްސައިގެން ފައިބައިފިއްޔާ ދެން ގާތްގަނޑަކަށް ހެން ހަމަ އެ މި އެޑްވާންޓޭޖް ހަމަ މި އެއްގޮތަކަށް ވެސް ހަމަ ވިކްޓްރީގެ އެ ފޯމުގަ އަނެއް ތިންވަނަ ކުއާޓާ ހަމަ ކުޅުމަށް އުނދަގޫވާނެ. އަދި ވަރަށް މުހިއްމު ފުރުސަތެއް އެ ހޯދީ. 3 ޕޮއިންޓަކަށް ޝޫޓް ކުރަނިކޮށް މި އޮތީ ފައުލް ކޮށްފަ. އެހެންކަމުން ތިން ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބޭނެ. މި އަޅުމެންނަށް ދެންމެ ފެނިގެން ދިޔައީ ހަމަ ގާތްގަނޑަކަށް ވިކްޓްރީން ޖެހިޖެހިގެން 4 ޕޮއިންޓް ހޯދަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އެއްވެސް ޕޮއިންޓެއް ކާމިޔާބު ވާގޮތެއް ނުވި. އެހެންކަމުން އޭގެ އެޑްވާންޓޭޖް މަޑުމަޑުން ހަރިކޭނުން ނަގަމުން މި ގެންދަނީ. ވިކްޓްރީ ކުޅުންތެރިންގެ ކޮންފިޑެންސަށް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އައިސް ހުރިކަން ފާހަގަކުރޭ. ކިހިނެއްތޯ އަލީ؟ މިހާރު ހީވަނީ ކޮންމެސް ވަރަކަށް މި ކުޅުމާ ބޭރަށް އެބަ ދެވޭކަންނޭނގެ ކުޅުންތެރިން ކޮންސެންޓްރޭޝަން ތަންކޮޅެއް ދަށްވެގެން އެކަކު އަނެކަކަށް މި ހިތްހަމަނުޖެހިގެން ވާހަކަ ދައްކާ ޒުވާބު ކުރާ އެކަހަލަ ސްޓައިލް ވެސް އެބަ ކޯޓުމަތިން ފެނޭ. އެއީކަންނޭނގެ ވިކްޓްރީގެ މިހާރު މި ޖެހިގެން އުޅޭ މި ލިބިގެން މިއުޅޭ މި ތާށިކަމަކީ. އެއީ ހަރިކޭން ގަސްތު ކުރާ ކަމެއް ކަމަށް ވެއްޖިއްޔާ، އެއީ ދެން މިކަހަލަ މެޗުގަ ކުރެވޭނެ އެންމެ މޮޅު އެއްކަންތައް ކަންނޭނގެ. ކޮންސެންޓްރޭޝަން ގާތްގަނޑަކަށް އެންމެ މޮޅެތި ކުޅުންތެރިންގެ ވެސް މިހާރު ނެތް. އަނެއް ކުޅުންތެރިން ގައިގަ ޖަހާ ފިރުމާ، މި ވާގޮތް ކިޔާދޭ ކަހަލަ މަންޒަރުތަކެއް މި ފެންނަނީ. ކުޅުމޭގަ އަދި އުޅޭތަނެއް ނުފެނޭ މި ކުއާޓާ އަދި ފެށުނު ފަހަކުން. އަދި އަންފަލް 3 ޕޮއިންޓް، ތިން ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބުނީ. ފުރަތަމަ ދެ ފްރީ ތްރޯ ފުރުސަތު ގެއްލުނީ. އާދެ، އަންފަލް އެއްލުމުގެ ކުރިން ކިންގްސްލީ ވަނީ އެތެރެއަށް. ވަނުމުގެ ސަބަބުން އޮތީ ޓީމަށް އަނެއްކާ ޑިސްއެޑްވާންޓޭޖެއް ލިބިފަ. އަދި ކިންގްސްލީގެ ފަރާތުން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ފައިދާއާ އެއްވަރަށް ހަމަ ގެއްލުން ވެސް އެބަ ފެނޭ. އަދި މުޅިއަކު ދެންމެ ލިބުނު ތިން ފްރީ ތްރޯ ހަމަ އެންމެ ފްރީ ތްރޯއެއް ވެސް ގެސް ވާހަކަޔަކީ ނުހޯދި. އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އަޅުގަނޑު ބުނާނީ މިކަހަލަ ސިޗުއޭޝަނެއްގަ ހަރިކޭނަށް. ދެންމެ ކާމިޔާބު ވިނަމަ އެންމެ ދެ ބާސްކެޓަށް ސްކޯ ކައިރިވެގެން ދިޔަސް. އަރާ ރަނގަޅު. މިހާރު ވެސް ހަރިކޭނު މާ ގޯސް ކަމެއް ނޫން އެ ކުރަނީކީ. ފައުލް ވެގެން ވެސް ބާސްކެޓް ހިފަހައްޓަނީ. މިހާރު މިދީ 50 ސިކުންތު. މި ކުއާޓާގަ ދެން އިތުރު ބާސްކެޓެއް ވިކްޓްރީއަށް ނުކޮށް ފޭބިއްޖިއްޔާ އެއީ ދެން ހަރިކޭނަށް ކުރެވޭނެ ވަރަށް މޮޅު ކަމެއް މި ދެ ކުއާޓާ ތެރޭގަ. މި ވަގުތަކީ ހަމަ މުޅި މެޗަށް ބަލާއިރު ވިކްޓްރީ އެންމެ ބޮޑަށް ފޯމުން ކަޓާފައި ވަގުތު. ހަމަ އިތުބާރު 3 ޕޮއިންޓް ޝޫޓަރުން އެދަނީ ހަމަ 3 ޕޮއިންޓް ހަމަ ކާމިޔާބު ނުކުރެވި އަދި ބާސްކެޓެއް ވެސް ފޮޓަށް ވައްޓާ ނުލެވި. އެހެންކަމުން މި ވަގުތުކޮޅަކީ ހަމަ ޔަގީނުން ވެސް ހަރިކޭނަށް ޕޮއިންޓެއް ހޯދުމަށްޓަކާ ލިބިފައި އެންމެ ރަނގަޅު ދަނޑިވަޅެއް އަޅުގަނޑު ދަންނަވާނީ. ރަނގަޅު، ރަނގަޅު. ބޯޅަ ހަމަ ލަސްކުރަންވީ، އަދި ލަސްކުރަންވީ، އަދި ލަސްކޮށްފަ ހަމަ އެންމެ ފަހު ވަގުތު މި ސްކޯއެއް ކުރެވޭތޯ ބަލަންވީ. އޭގެ އަނެއްހެން މައްސަލައެއް ނޫން، ސްކޯ ކުރެވުނަސް ނުކުރެވުނަސް އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. ރަނގަޅު، ރަނގަޅު. އެއީކީ މައްސަލައެއް ނޫން، ހަމަ ރަނގަޅު ކަމެއް އެ ކުރީ. ރަނގަޅު ކަމެއް ހަމަ ކުރީ. އޭތި މިހާރު އޭތި ގެންގޮސް އަދި ވެއްޓިޔަސް ނުވެއްޓިޔަސް އޭގެ ރީބައުންޑްސް ލިބޭނީ އަނެއްކާވެސް ހަރިކޭންނަށް. އޭތި ހިފައިގެން އަނެއްކާވެސް މިކޮޅަށް އައިސް ސްކޯއެއް ކުރެވިއްޖިއްޔާ އަނެއްކާވެސް ހަމަ އެޑްވާންޓޭޖް ލިބޭނެ. އަނެއްކާ ފައުލް ރޭޓު ވެސް ހަމަ ރަނގަޅު އަދި އޮތް ހަރިކޭންގެ. އިންޑިވިޖުއަލީ ކުޅުންތެރިންނަށް ބަލާއިރު ވެސް ދެ ކުއާޓާގަ ގިނަ ކުޅުންތެރިން މި ދެ ފައުލް އެއީކީ މައްސަލައެއް ނޫން އެއްގޮތަކަށް ވެސް. ހަރިކޭނުން އަބްދުލް އަލީ ކުޅެން އެރުވީ އިމްރާނުގެ ބަދަލުގަ. އަބްދުލް އަލީއަކީ ތަޖުރިބާކާރު މޮޅު ކުޅުންތެރިއެއް. ހަރިކޭން ޓީމު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ އެކްސްޕީރިއަންސް ކުޅުންތެރިއެކޭ ދަންނަވާނީ. ފައުލް ރޭޓަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ އަލީ އަދި އެހާ ގޯހެއް ނުވޭހެން ހަރިކޭން. އަދި އެއްވެސް ގޮތަކަށް މައްސަލައެއް ނެތް. ހަމަ މިހާރު މި ބާސްކެޓު ގެނެއްސަ މި ކުއާޓާ ނިމުމުގެ ކުރިން ހަރިކޭންނަށް ވައްޓަންވީ، އެހެންނޫނިއްޔާ މި ވިކްޓްރީ ސްކޯއެއް ކުރިއަށް ނުދީ އެ ބޯޅަ ޑިލޭ ކުރަންވީ. އަދި ވިކްޓްރީގެ ޑިފެންސް ވަރަށް ޓައިޓުކޮށް މި އިންނަނީ ރާވާފަ، ވަރަށް އުނދަގޫކޮށް. އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އެއީ. އެންމެ ފަހު ވަގުތު އެ އަނެއްކާވެސް، 11 ޕޮއިންޓަށް ސްކޯ މި ރަނގަޅު ޑަބަލް ޑިޖިޓަށް އަރާ ގާތްގަނޑަކަށް 6 ޕޮއިންޓަށް ސްކޯ ކައިރިވެފަ އަނެއްކާ މި އޮތީ ހަމަ ވަރަށް ބޮޑަށް ގެޕެއް އައިސް އަނެއްކާވެސް. އެހެންވީމަ އަނެއްކާ ތިންވަނަ ކުއާޓާ ފަށައިގެން އަނެއްކާ ކުރަންޖެހޭ ހިތްވަރު މި އޮތީ ހަރިކޭނަށް އިތުރުވެފަ. ރަނގަޅު. 21 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ ދެވަނަ ހާފްގެ ކުޅުން މި ފެށުނީ. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު، ވިކްޓްރީ މިއޮތީ 39 ޕޮއިންޓް ހޯދާފަ، ހަރިކޭނަށް ހޯދުނީ 28 ޕޮއިންޓް. ފުރަތަމަ ކުއާޓާ އަޅާ ބަލާއިރު ދެވަނަ ކުއާޓާގަ ހަރިކޭންގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުވެގެން ދިޔަތަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ. ތިންވަނަ ކުއާޓާގަ ފަށާގެން އެ ކުޅުން ހަރިކޭނަށް ދައްކާލެވިއްޖެ ނަމަ، ސްކޯ ހަމަ ޔަގީނުން ވެސް ތަފާތު ކުޑަވެގެން ދާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އަދި ކޮބާތޯ މިހާރު މި ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު ކުޅުނު ކުޅުން ހިފެހެއްޓުމަށްޓަކާ ހަރިކޭނަށް ކުރެވޭނެ ކަންތައްތަކަކީ؟ މިހާރު މި ކުއާޓާގެ ފުރަތަމަ 2 މިނެޓު 3 މިނެޓަކީ ވަރަށް މުހިއްމު 2-3 މިނެޓަށް ވާނެ ހަރިކޭންނަށް ޚާއްޞަކޮށް. އެއީ ސްކޯ ކައިރި ނުކުރެވިއްޖިއްޔާ، މި ކުއާޓާ އާއްމުކޮށް ބާސްކެޓް މެޗެއްގަ ގިނަ ފަހަރަށް ގޭމް އަތުން ދޫވުމާ، ގޭމް ލިބުމާ ޑިސައިޑް ކުރާ ވަރަށް މުހިއްމު ކުއާޓާއެއް ތިންވަނަ ކުއާޓާއެއް. ތިންވަނަ ކުއާޓާގަ ސްޓާޓިން ވަރަށް ރަނގަޅު ކުރެވިއްޖިއްޔާ، އެ ނިމޭއިރުގަ އެ ގޭމުގެ އެތަން ފެންނާނެ ވަރަށް ރަނގަޅަށް. ދެން މިހާރު މި ފެށުން ވަރަށް ރަނގަޅު ކަމަށް މި ފާހަގަކުރެވެނީ. ނަޒީގެ ތްރީ ޕޮއިންޓެއް. ރަނގަޅު ތްރީ ޕޮއިންޓަކުން މިހާރު މިއޮތީ ވަގުތު ހަމަވެފަ އޮއްވަ. ރަނގަޅު މިހާރު މިއޮތީ އަނެއްކާވެސް ޑަބަލް ޑިޖިޓް ކެނޑިފަ. އެއީ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ކަމެއް މިއޮތީ ވެފަ މިހާރު. ކިންގްސްލީ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ސްކޯ. މި ކުއާޓާ ފެށިގެން ކިންގްސްލީ ތަންކޮޅެއް ރަނގަޅުކޮށް މި ފެންނަނީ. ދެންމެ ވަރަށް ރަނގަޅު ރީބައުންޑެއް ނަގާފަ އަނެއްކާ މިހާރު ވަރަށް ރަނގަޅު ބާސްކެޓެއް ވައްޓާލީ. ކިންގްސްލީ އަޅުގަނޑަށް ހީވަނީ ކިންގްސްލީގެ މެކްސިމަމް ބޭނުން ކުރެވިއްޖިއްޔާ ވަރަށް ބޮޑުތަން ޓީމަށް ފައިދާ ކުރާނެ. ރަނގަޅު އޭނަގެ ގޭމަކީ އެއީ، އޭނަގެ ގޭމަކީ އެންމެ އެތެރެއިން، އެންމެ އެތެރެ ރިންގު ދަށު ގޭމެއް. އޭނަގެ ގޭމަކީ އެއްގޮތަކަށް ވެސް ބޭރު ގޭމެއް ނޫން. ބޭރުން ކުޅޭކަށް އެއްގޮތަކަށް ވެސް ނުވެސް ޖެހޭ އޭނައަށް. ހަމަ އެ ބޭރުން ކުޅޭނެ މާ މޮޅެތި ކުޅުންތެރިން އެބަ ތިބި ހަރިކޭންގަ. ހަމަ އެތެރޭގަ އޭނަ ހުންނަންވީ ހުރެގެން ޑެމޭޖް ކުރެވޭނެ މާ ބޮޑަށް ގޭމަށް. ކިންގްސްލީ. މިހާރު ޕްރެސް ކުރާތީވެ މި ކިންގްސްލީ ނެރެނީ ބޭރަށް ނެރިފަ ބޯޅަ ދީފަ. ދެން މި ކުޅެނީ އަނެއްކާވެސް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ގޭމެއް މިހާރު މިއޮތީ ޖެއްސިފަ. މި ސްޓާޓިން ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ވަގުތުކޮޅެއްގަ މިއޮތީ ވަރަށް މުހިއްމު ގޭމެއް މި ޖައްސަނީ މިހާރު ހަރިކޭން. ހަމަ އެހާމެ މުހިއްމު ފައުލެކޭ އަޅުގަނޑު ދަންނަވާނީ އެ ކުރީ އިލިޔާސް. އެއީ ވަރަށް ފޯމްގަ، ވަރަށް ފޯމްގަ އަނެއް ހަރިކޭން އަރަމުން އެ އައީ. ހަމަ އެ ބާސްކެޓު ވެއްޓިނަމަ ކޮންމެ ގޮތެއް އެއީ ވިކްޓްރީއަށް ލިބިގެން ދާނެ މާޔޫސްކަމަކަށް ވާނެ. ހަމަ އެގޮތަށް ހަރިކޭންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. އަދި އަޅުމެން ފާހަގަކޮށްލަން މި ކުއާޓާ ފެށިގެން ގާތްގަނޑަކަށް 1 މިނެޓާ 40 ސިކުންތު ކުޅުން ނިމިގެން ދިޔައިރު ވިކްޓްރީއަށް އެންމެ ބާސްކެޓެއް އަދި މި ކުއާޓާގަ ވައްޓައެއް ނުލެވޭ. އެހެންނަމަވެސް ހަރިކޭނުން ވަނީ މި ކުއާޓާގަ ފަސް ޕޮއިންޓް ހޯދާފަ. އޭގެ މާނައަކީ އަދި ބާސްކެޓަކާ އަދި ތްރީ ޕޮއިންޓް މިއޮތީ ހޯދާފަ. އެހެންކަމުން ފަސް ޕޮއިންޓް މިއޮތީ ހޯދާފަ. ރަނގަޅު ސްކޯ މަޑުމަޑުން ހަމަ ކައިރި މި ވަނީ، މަޑުމަޑުން ކައިރި ވަނީ. މި ކުއާޓާގަ ޑިސިޝަންއެއް، ރަނގަޅު ޑިސިޝަންއަކަށް އާދެވޭނެ ހީވަނީ މިގޮތަށް މަޑުމަޑުން ގެންދަންޏާ. ދެން މި ހަގީގަތުގަ ކޮންމެހެން މާ އަވަސް ކުރާކަށް ނުވެ ޖެހޭ ގޭމެއް. ލަސްކުރީމަ އޭގެ އެޑްވާންޓޭޖް ހަރިކޭންނަށް މާ ބޮޑުކޮށް މި ފެންނަނީ. ކުރީގަ އަވަސްކޮށްލި ވަގުތު މާ ބޮޑަށް ގޭމު ގޮއްސަ އޮތީ. އެހެން ލަސްކުރަން މީގަ މައްސަލައެއް ނޫން ކޮންމެހެން. އެއީ އަވަސް ކުރުމާ ލަސްކުރުމާ ކޮންމެހެން ބޭނުން ކަމެއް ނޫން އެއީކީ ހަމަ. އެބަޔަކަށް ގޭމު ކުޅެވޭ ސްޓައިލަކަށް ގެންދިޔުން މީގެ އެންމެ މުހިންމީ. މިހާރު ހަމަ ވީހާ ލަސްކޮށްގެން ގޭމު ކުޅެން، ވީހާ ލަސްކޮށްގެން. އަޅުމެންނަށް ފެނިގެން މި ދަނީ އިނގޭތޯ ހަމަ ވިކްޓްރީގެ ހަމަ ވަރަށް ބޮޑަށް ފޯމުން ކަޓާފަ ވަނިކޮށް ދެންމެ ހަމަ އިލްޔާސް ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ. އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ހަމަ ގާތްގަނޑަކަށް މިދިޔަ ކުއާޓާއިން ފެށިގެން ހަމަ ވިކްޓްރީގެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މިތިބީ ހަމަ ހާއްސަ ގޮތަކަށް ހަމަ ގިނަ އެއްޗިތަކެއް މިސްވެގެން މިދިޔައީ. ނަތީޖާއެއް ގޮތުން ސްކޯ މިހާރު މިއޮތީ ހަމަ ވަރަށް ކައިރިވެފަ، އެންމެ 2 ޕޮއިންޓަށް ކައިރިވެފަ. މީ މުޅި މެޗަށް ބަލާއިރުވެސް އެންމެ ތަފާތު ކުޑަވެގެން ދިޔަ ވަގުތު. އެހެންކަމުން ވަރަށް ބޮޑަށް ހަރިކޭން ކުޅުންތެރިންނަށް މިތިބީ ހިތްވަރު ދީފަ. އެއާ ހިލާފަށް ވިކްޓްރީ ކުޅުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ފޯމުން ކަޓާފަ ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. ރަނގަޅު މިހާރު އެއް ބާސްކެޓަށް ކައިރިވެފަ މި އިނދީ، އެއް ބާސްކެޓަށް ކައިރިވެފަ. މިހާރު ވިކްޓްރީއަށް ކުޅެންވީ ގޭމެއް ހަގީގަތުގަ ނޭނގެ. އެއްގޮތަކަށް ވިކްޓްރީއަށް ކުޅެންވީ ގޭމެއް ނޭނގެ މިހާރަކު. ދެން ދެންމެ އެވީ ފައުލްއަކީ ހަމަ ރަނގަޅު ފައުލްއެއް. އެ ހަމަ ބާސްކެޓެއް ހުއްޓުވަން މިހާރު އެންމެ ބޮޑަށް ބޭނުމީ، ބާސްކެޓެއް ހުއްޓުވަން އެންމެ ބޮޑަށް ބޭނުމީ. ކިންގްސްލީއަށް ކޮންމެސް ވަރަކަށް ހީވަނީ އަނިޔާ ވެއްޖެހެން. އޭނައަކީ މި މެޗަށް އެރިއިރުވެސް އަނިޔާ ވެފަ ހުރި ކުޅުންތެރިއެއް ތަންކޮޅެއް ކުރީގެ އަނިޔާއެއް. އަނިޔާ ހެދި ބައެއް މެޗުވެސް ނުކުޅެ ހުރި ކުޅުންތެރިއެއް. ރަނގަޅު، ރަނގަޅު. ގޭމުގެ ފޯމަށް ބަލާއިރު އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރޭ މިހާރު އަނެއް ފަހު ހާފަށް ފަހު ހަރިކޭންގެ މި ސެޓް އޮފެންސް އެއީ 1-4 އޮފެންސް ވަރަށް ރަނގަޅަށް މޫވް ކުރާތަން އެ ފެނޭ. ހަމަ އެއާއެއްކޮށް އަނެއް ވިކްޓްރީގެ އެމީހުން އެ ކުޅެމުންދާ 1-3-1 އޮފެންސް ވަރަށް ރަނގަޅަށް ޖެއްސޭތޯ އެ މަސައްކަތް ކުރޭ. މިހާރު އަޅުގަނޑަށް ފާހަގަވަނީ އެމީހުންގެ ޝޫޓިން ތަންކޮޅެއް ދަށްވެގެން މި އުޅެނީ މި ވަގުތުކޮޅު. ރަނގަޅު މިކަހަލަ ސްލޯ ގޭމެއް ޖައްސައިގެން ވިކްޓްރީއަށް މި ގޭމުގަ ވިކްޓްރީ ލައްވާ، އަންފަލްގެ ފަރާތުން ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން ދިޔައީ. ވަރަށް މުހިއްމު ބާސްކެޓެއް. ސްކޯ މިހާރު މިއޮތީ އެންމެ ޕޮއިންޓަކަށް ކައިރިވެފަ، އެންމެ ޕޮއިންޓަކަށް. މިހާރު މި އެޑްވާންޓޭޖަކީ މި ހަރިކޭނުން މި ހަދާ ގޮތަކީ މި މާލިކު ބޭރަށް ނެރެނީ. ކިންގްސްލީ ބޭރަށް ނިކުންނަނީ މި ޕިކް އެންޑް ރޯލް ހަދަން. ނިކުތީމާ މާލިކުސް ބޭރަށް ޖެހިލާ ވަގުތު ދެން ތިބި ކުޅުންތެރިން އެތެރެ ޑްރައިވް ކުރަނީ. އެ މާލިކު ހުއްޓަކާ އެތެރެއަކަށް ޑްރައިވެއް ނުކުރެވޭނެ ޓްރެޕް ކުރާތީ. ވަރަށް ރީތި، ވަރަށް ރީތި. ލީޑް ނެގި، ލީޑް ވަރަށް ހުޝިޔާރުވެގެން ހުރި ތަންބަޅު ބަލަން. ރަނގަޅު، ރަނގަޅު. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއްގައި ލީޑް ނެގީ މިހާރު. ހަރިކޭން ލީޑަށް މިއެރީ މިހާރު. ފުރަތަމަ ފަހަރަށް މެޗުގެ ލީޑު ހަރިކޭނު މި ނެގީ. މީ ހަމަ ޔަގީނުން ވެސް ވިކްޓްރީ ކުޅުންތެރިން އުއްމީދު ކުރާނެ ކަހަލަ އަދި ވިކްޓްރީ ކުޅުންތެރިން ގަބޫލު ކުރަން އުނދަގޫ ވާ ކަހަލަ މަންޒަރަކަށް ކަންނޭނގެ ވެގެން ދާނީ. ގާތްގަނޑަކަށް ފެށިގެން 13 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް ހަމަ ނަގައިގެން ވަރަށް ތަފާތު ބޮޑު ކުޅެމުން ދިޔައީ. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާގެ ވަކި ހިސާބަކުން ހަމަޖެހިގެން ހަރިކޭނު ކުޅެމުން ގޮސް ސްކޯ ކައިރި ކުރަމުން ގޮސް މިހާރު މިއޮތީ ލީޑު ވެސް ނަގާފަ. ކޮބާތޯ ޑޭވިޑް ކޮންކަހަލަ ކަންތަކެއްތޯ ރަނގަޅުވެގެން މިދިޔައީ؟ އެކަމް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޓީވީން ބަލާ ބޭފުޅުންނަށް ފެންނާނެ. އާދެ، މިހާރު ރަނގަޅަށް އޭނީ ސްކޯ. އާދެ، މި ވާނެ ޕްރެޝަރަކަށް ކުރިން ވެސް ކޮންމެސް ވަރަކަށް، ކުރިން ވެސް ހަމަ ނޫހަށް ވެސް އަޅުގަނޑަށް ނާހިދު ދީފަ އޮތް އިންޓަވިއުން ފާހަގަކުރެވޭ ވިކްޓްރީ ބަލި އިހުސާސް ނުކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެންވީމަ މި ޕްރެޝަރ އައިމަ ޓީމަށް އޭގެ އެފެކްޓް ކުރާނެ އެކި ގޮތްގޮތުން. މިހާރު ކޮންމެސް ވަރަކަށް ގޭމު ބަދަލެއް އެބަ، ގޭމަށް ބަދަލެއް ގެނެސް ކުޅުންތެރިން ބަދަލުވުމަކީ ވިކްޓްރީއަށް ގޭމަށް އަންނާނެ ބަދަލެއް. އެގޮތުން މިހާރު ހީވަނީ އެއުޅެނީ އަވަސްކޮށްލަން ކަންނޭނގެ ވިކްޓްރީގެ އެޑްވާންޓޭޖަކަށް ދާން އެއުޅެނީ އަވަސްކުރުން. މީތި މި ދަނޑިވަޅުގަ މީތި މި ހަރިކޭން ކުޅޭ ކުޅުން އެއީ ދެން މި މުޅި ގޭމަށް އަންނާނެ ބަދަލެއްހެން އަޅުގަނޑު ހީވަނީ. އެއީ މިހާރު ދެން މީތި ލަސްކުރަން، ލަސްކޮށްގެން އެޑްވާންޓޭޖް ނަގާފިއްޔާ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ދެންމެ ބާސްކެޓުގެ ނަމުންނަމަ ޕެލޭ އެތެރެ ޑްރައިވް ކުރަން އުޅުނު އެއްޗެއްގަ މި ފައުލްވެގެން އަނެއްކާސް ފްރީ ތްރޯ ލިބިފަ މިއޮތީ. މި ވަރަށް ބޯ ބަހައްޓައިގެން ދެންމެ ހަމަ ފައުލަކަށް އަޅުގަނޑު ހީވަނީ ވަނީ ވެސް. ރަނގަޅު، ރަނގަޅު. އެކަމު އެހާ ބޯ ރަނގަޅެއް ނޫން. ފުރަތަމަ އެއްލި ޝޫޓް، ކުރި ޝޫޓް އެހާ ރަނގަޅެއް ނޫން. އެކަމު ދެވަނަ ފަހަރު އެތެރެ ވަދެ ޖެހިނަމަ އޭތި ރަނގަޅުވާނެ. ރަނގަޅު، ރަނގަޅު. އެތެރެއިން ކުޅޭ ކުޅުންތެރިއެއް ގިނައިން ޕެލޭއަކީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔަ ވިކްޓްރީ ކޯޗް ނާހިދު ގޭމު ބަދަލުކޮށްލި ތަން. އެއީ އެމީހުންގެ ރަސްމީ ޑިފެންސެއް އަޅުގަނޑުމެންނަށް ފާއިތުވެދިޔަ އަހަރުތަކުގައި ފެނިފަ ފަދައިން. އަނެއް ފުލް ކޯޓް ޓްރެޕަކީ. ފުލް ކޯޓް ޓްރެޕް، ފުލް ކޯޓުން މޭން ޓު މޭން ނަގައިގެން މިހާރު ކުޅެން އެމީހުންގެ ގޭމް އަނބުރާލާފަ އޭނީ. މީގެ އެޑްވާންޓޭޖް މިކަހަލަ މެޗެއްގަ ނެގޭނެ ކަމަށް ލަފާކުރޭތޯ؟ ރަނގަޅު. ދެން އެމީހުންގެ އޮޕްޝަންއަކީ އެއީ، ދެން އިންނަ އޮޕްޝަންއަކީ އެއީ ގޭމް އަވަސްކުރުން. ވަރަށް ރީތި ބަހާލާގެ ވަރަށް ސަޅި. ވަރަށް މުހިއްމު ވަގުތެއްގަ އަނެއްކާވެސް ބާސްކެޓް ކާމިޔާބު ކުރީ. މަޑުމަޑުން އަރަނީ މި 95 މިނެޓު ތެރޭ ވަރަށް ރަނގަޅަށް މިއޮތީ ގޭމް ހިފެހެއްޓީފަ، ވަރަށް ރަނގަޅަށް ގޭމް ހިފެހެއްޓީފަ. މި އަދިވެސް ހަމަ ލަސްކުރަންވީ. މި ވިކްޓްރީގެ އެޑްވާންޓޭޖަކީ އެ އަޅުގަނޑުމެން މިހާރު އެޑްވާންޓޭޖް ނަގަނީ އަވަސްކުރަން. އޭގެ ބަދަލުގަ ހަރިކޭން ލަސްކުރީމަ ވިކްޓްރީއަށް އުނދަގޫވާނީ ކުޅެން. އެކަމް އަވަސްކޮށްފިއްޔާ ވިކްޓްރީ ފަސޭހަވާނެ. އެ މިހާރު ޓައިމް އައުޓަށް ގޮއްސި ނާހިދު. އާދެ، އަޅުގަނޑަށް މިހާރު ޓައިމް އައުޓް ވިކްޓްރީ. އަދި ޓައިމް އައުޓަކަށް ފަހު، ވިކްޓްރީގެ ޓައިމް އައުޓަކަށް ފަހު، ދެ ޓީމު މިހާރު ކަމެއް ކޯޓް މައްޗަށް ނިކުމެ، ޓައިމް އައުޓް ނެގިއިރު ވިކްޓްރީ މިއޮތީ ހަމަ ހުރިހާ ގޮތަކުން ބަލާއިރު ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ. ހަރިކޭނަށް މިއޮތީ މުޅި މެޗަށް ބަލާއިރު އެންމެ ހަމަޖެހިލައިގެން ކުޅެވޭނެ ވަގުތު ލިބިފަ. އެހެން ނަމަވެސް، އެ ޓީމުގެ ހަމަޖެހުމަކަށް ވެގެން ދާނީ. ހަމަ ޔަގީނުން ވެސް ކުރިއަށް ހުރި ވަގުތުތަކުގަ އެ ޓީމަށް ޕާފޯމް ކުރެވޭ ގޮތެއްގެ މައްޗަށް ބިނާވެގެން ދާނީ. އާދެ، މިހާ ކައިރި ކުރެވުނީމަ ނޫނީ ލީޑު ހޯދުނީމަ ދެން އެއްގޮތަކަށް ވެސް މި ލީޑު ގެއްލިގެން ދާކަށް ހަރިކޭނު ބޭނުމެއް ނުވާނެ. އެހެންނަމަވެސް ވިކްޓްރީން ދެން ދެތިން ޕޮއިންޓެއް ވައްޓާފިއްޔާ ހަމަ ޔަގީނުން ވެސް ހަރިކޭނަށް ވަރަށް ބޮޑު ޕްރެޝާ ކުރިމަތިވެގެން ދާނެ. އަދި ކުރިން ކުރި ޕްރެޝާއަށްވުރެ މާ ބޮޑު ޕްރެޝާ ކުރިމަތިވެގެން ދާނެ. ވަރަށް މުހިއްމު ފައުލެކޭ އަޅުގަނޑު ދަންނަވާނެ. އެއީ އިސްމާލަށް އިތުރު ގޮތެއް ނެތް އެ ފައުލްގަ. އިތުރު ގޮތެއް، އެއްވެސް ގޮތެއް ނެތް އޭނައަކަށް އެ ފައުލް ނުކުރޭ. ވިކްޓްރީ މި ކުއާޓާގަ ވެއްޓި ފުރަތަމަ ބާސްކެޓު އެ ވެއްޓި ޒަބީ ފައުލަކާ އެއްކޮށް އިފްޝާ ތަންކޮޅެއް ލަސްވީ ފައުލް ކުރެވުނުލެއް. އެހެންކަމުން ފްރީ ތްރޯއަކާ އެއްކޮށް މި ލިބުނީ. އާދެ، އިތުރު ފްރީ ތްރޯސް ލިބޭނެ. ރަނގަޅު. މިހާރު މި ގޭމު މިދަނީ ހައި ސިޓުއޭޝަންއަކަށް. ވިކްޓްރީގެ ހަމަ ގާތްގަނޑަކަށް ހެން ހަމަ ފޯމު މި އެއްގޮތަކަށް ހަމަ ގާތްގަނޑަކަށް މިހިރީ ފޯމު ކަޓާ މުޅި ގޭމް މުޅި ހުރިހާ ކުޅުންތެރިން ގާތްގަނޑަކަށް ފޯމު ކަޓާ މިހިރީ. ފްރީ ތްރޯގެ ޕަސެންޓޭޖް ވެސް ވަރަށް ދަށްކޮށް މި ފެންނަނީ. އާދެ، ގޭމުގަ ވާނެ ގޮތެއް އެއީ. ބައެއް ފަހަރު އެކި ފަހަރު ޝޫޓިން ފޯމުގަ އެކި ފަހަރު އެކި ޓީމު މި ތިބެނީ. ވަރަށް މޮޅު ބާސްކެޓެއް ފާހަގަކުރެވޭ ގޮތުގަ އަސްލުގަ އަދި ތުއްތޭސް ތި ފާހަގަކޮށްލި ގޮތަށް ފްރީ ތްރޯ ވެސް މި ވަގުތު މިސްވަނީ. ދެން އަނެއްކާ ހަމައެއާއެކު ވަރަށް ބޮޑު ޕްރެޝަރެއް މީނީ ޕްރެސް ޑިފެންސެއް ކުޅޭ އިރުގަ އަނެއް ވިކްޓްރީ މިވަނީ ޓީމް ފައުލް ވެފަ. ފާސްޓް ބްރޭކް ވެސް މިސް ކުރާތަން ފެނި. ފާސްޓް ބްރޭކް ވެސް ހަމަ އެއްކޮށް ފޯމު ކަޓާ މިހިރީ ވިކްޓްރީގެ ކުޅުންތެރިންގެ. މި ހަރިކޭންގެ މިހާރު މި ލިބޭ ޑިސްއެޑްވާންޓޭޖަކީ ބޯޅަ ކުރިއަށް ގެންދިއުމުގަ ލިބޭ ޑިސްއެޑްވާންޓޭޖް ހަމައެކަނި. ޑިފެންސް މާ ޓައިޓް އެހެންނޫންތޯ؟ ރަނގަޅު. އެ ވަކި ހިސާބަށް ގެންދެވުނީމަ ސްކޯ ކުރަން ވަރަށް ފަސޭހަވޭ އެބަ. މި ކިންގްސްލީ މެންނަށް ލައިގެން ވަރަށް ރަނގަޅަށް ކުޅެވޭ އެބަ. މިހާރު ތަންކޮޅެއް ކޮންސެންޓްރޭޝަން ދަށްވެއްޖެހެން ހީވަނީ. މިދެން ހަރިކޭން މިގޮތަށް ކޮންޓިނިއު ކުރަންޏަކާ އެހާ ރަނގަޅެއް ނުވާނެ. މިގޮތަށް ކޮންޓިނިއު ކުރަންޏާ އަދިވެސް ހަމަ ތަންކޮޅެއް މި ސެޓް ގޭމެއް ކުޅެން މަސައްކަތް ކުރިއްޔާ ހީވަނީ މާ ރަނގަޅުވާނެ. ފާއިތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަސް ވިކްޓްރީ މިހާ ޕްރެޝަރު ވެގެން ކުޅެން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. ހަމަ މިހާތަނަށް ވިކްޓްރީ މިހާރު ތެރޭ ކުޅުނު އެންމެ ޕްރެޝާ މެޗު މިހާރު މި ކުޅެމުންދަނީ. ރަނގަޅު. މި ކުއާޓާ ފެށުނު، ފެށިލެއް ހަރިކޭން ރަނގަޅުކަމުން މިހާރު މީގެ ޑިސްއެޑްވާންޓޭޖް ފެންނަނީ. މިހާރު ވަރަށް މުހިއްމު ކުޅުންތެރި ކިންގްސްލީ ބާލާފި އަނިޔާވެގެން. މީ ހަމަ ގައިމުވެސް ހަރިކޭންނަށް ލިބޭނެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް. އެކަމަކު ހައިޓަށް ބަލާއިރުގަ މާބޮޑު އެޑްވާންޓޭޖަކާ ޑިސްއެޑްވާންޓޭޖަކާ ނެތް މިޔަކު. އެއީ މި ބޭރުގެ ކުޅުންތެރިއެއް ނެތް ޑިސްއެޑްވާންޓޭޖް ހަމައެކަނި ހުންނާނީ އެ ފެންވަރުގެ ބޭރު ކުޅުންތެރިއެއް. އަޅުގަނޑުމެން ބޭރު ކުޅުންތެރިންނަށް މި ބަލަނީ އެ ގާތްގަނޑަކަށް އައުޓްސްޓޭންޑިން ވީމަ އެ ފެންވަރު ނުފެންނާނެ އަދި ދިވެހި ކުޅުންތެރިންގެ ގަޔަކުން. އެހެންވެގެން މީ އަސްލު މީގެ އެޑްވާންޓޭޖަކަށް މި އިންނަނީ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އަސްލު ކިންގްސްލީގެ އޮފެންސް މިރޭ ނެތްކަމަށް ވެސް ޑިފެންސިވް ރީބައުންޑްސް އޭނަ ވަރަށް ރަނގަޅަށް ނަގަމުން އެ ދިޔައީ. އެ ތަންކޮޅު ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ ހަރިކޭންނަށް ކުރިއަށް އޮތްތާ. އެހެންނަމަވެސް މިހާރު ހަމަ ކުޅުންތެރިންގެ ހައިޓާ ބަލާ މާބޮޑު ޑިފަރެންސެއް ނެތިއްޔާ ރަނގަޅަށް ބޭސިކް ބާސްކެޓްބޯލް ބޮކްސް އައުޓް ކޮށްގެން ޑިފެންސް ކޮށްލެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ބުނާނީ އެއީ ހަމަ ހަރިކޭންނަށް، ވިކްޓްރީއަށް އޭގެ އެޑްވާންޓޭޖް ނެގޭނެ ގޮތެއް ނުވާނެ. ރަނގަޅު. މިހާރު މި ކުއާޓާގަ ދެން ވާންވީ ގޮތަކީ މާލިކު އަރަންވާއިރަށް ކިންގްސްލީ ކޮންމެސް ގޮތެއް ހަދާ އެރުވޭތޯ ބަލަންވީ. އޭރުން ދެން މާބޮޑު ގޭމަކަށް މާބޮޑު ބަދަލެއް ނުގެނެވޭނެ. އެކަމަކު ކިންގްސްލީ ނެތި މާލިކު އަރާފިއްޔާ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖަކަށް ވާނެ. އާދެ، މި ފައުލާ އެއްކޮށް ޓައިމް އައުޓަކަށް މިހާރު ގޮސް އޭނީ ހަރިކޭން. ވަރަށް މުހިއްމު ޓައިމް އައުޓެއް މި ނެގީ. ބާސްކެޓް ވެސް ކައުންޓް ކުރާނެ އެހެންނޫންތޯ؟ އާދެ، ބާސްކެޓް ކައުންޓް ކުރާނެ. ޓައިމް އައުޓް. ޒަކަރިޔާގެ ފްރީ ތްރޯ ކާމިޔާބުވާ ގޮތެއް ނުވި. ދެންމެ އެ ފްރީ ތްރޯ އެއްލަން ލިބޭނީ އެ ކުރީ ޕޮއިންޓަކާ ބާސްކެޓަކާ އެއްކޮށް ދިޔާމަ. އެ ބާސްކެޓް ކާމިޔާބު ކުރި، އެހެންނަމަވެސް ފްރީ ތްރޯ ކާމިޔާބުވާ ގޮތެއް ނުވި. އަދި ސްކޯ ތަފާތު ކޮށްލުމަށްޓަކާ ފުރުސަތު ލިބިފަ މިއޮތީ މިހާރު އަނެއްކާވެސް ވިކްޓްރީއަށް. އަފްޝަން ވަރަށް ހުސްކޮށް އެ ބާސްކެޓް ވައްޓާލީ، ވަރަށް ހުސްކޮށް ހުރި، އެހެންނަމަވެސް ވަރަށް ދުރުން ވައްޓާލީ. އަފްޝަންގެ ބޭނުން ވިކްޓްރީ ވަރަށް ބޮޑަށް ހިފަމުން ދިޔަ މިހާރު އެބަ. ރަނގަޅު. މި ދެ ޓީމުން ދެން ފަހު ވަގުތު ފެންނާނެ އެންމެ ބޮޑު އެއް، ވިކްޓްރީއަށް ލިބޭނެ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ ލަފާކުރެވޭ ގޮތުން ހަރިކޭން ކުޅުންތެރިންގެ ވަރުބަލިކަން. ހަރިކޭން ކުޅުންތެރިން ވަރުބަލިކަން އެއީ، ހަރިކޭން މި ކުޅެނީ ގާތްގަނޑަކަށް ހަތް ކުޅުންތެރިން މުޅި ގޭމް މި ކުޅެނީ. ހަތް ކުޅުންތެރިން ބެންޗުން ދެން އަރަން ބަދަލު މުޅިން ބަދަލު މި ކުރަނީ ދެ ކުޅުންތެރިޔަކަށް. އެހެންވީމަ ހަތް ކުޅުންތެރިން މުޅި ގޭމް މި ކުޅެނީ. އެއާ ޚިލާފަށް ވިކްޓްރީން 10 ކުޅުންތެރިން އެބަ ކުޅޭ. 10 ކުޅުންތެރިން އެބަ ކުޅޭ. ހަމަ އެ ގޮތްގޮތަށް ބަދަލުކޮށްގެން. އެހެންވީމަ އެއީ ދެން ފަހު ވަގުތު ވަރަށް ބޮޑަށް ފެންނާނެ އެއްޗެއް ކަންނޭނގެ. ދެންމެ ޓައިމް އައުޓް ނެގިއިރުވެސް ގާތްގަނޑަކަށް ވަރަށް ގިނަ ކުޅުންތެރިން ހަމަ އެއްގޮތަކަށްވެސް ނުކުޅެވިގެން ހަމަ ދުއްވާ ނުގަނެވިގެން ކަހަލަ ގޮތަކަށް އުޅެނިކޮށް ޓައިމް އައުޓެއް ނެގީ ނަގާގެން ވަރުބަލި ފިލުވާ. އަދި މިހާރު ވިކްޓްރީން ލީޑު އަނެއްކާވެސް ނަގާފަ މިއޮތީ 51 ޕޮއިންޓް، 47 ޕޮއިންޓް، 4 ޕޮއިންޓުގެ ލީޑެއް. މިވަގުތުކޮޅު ތެރޭ އަޅުމެންނަށް ހަމަ ފެނިގެން ދިޔަ ހަމަ އަފްޝަންގެ ވަރަށް ރީތި ތިން ބާސްކެޓް ހަމަ ވަރަށް ކައިރި ކައިރީގަ ވައްޓާލިތަން. އެހެންވީމަ އަފްޝަން ހަގީގަތުގަ ގޭމްގެ ޓާނިން ޕޮއިންޓަކަށް މިވަގުތު ވެގެން މިދިޔައީ. ވަރަށް ރަނގަޅު ވާހަކަ ޝަނޫން ތި ފާހަގަކުރީ ހަމަ. އެއީ ގިނަ ކުޅުންތެރިން ފޯމް ކަޓާފަ ތިބި ދަނޑިވަޅެއްގަ. އާދެ، ޓީމު ދެނެގަނެފި މިހާރު އަފްޝަންކަން ފޯމުގަ ހުރީ. އެހެންވީމަ އޭނަޔަށް ބޮޑަށް ލައިގެން ކުޅުވާ ގޮތަކަށް މި ފެނުނީ. ރަނގަޅު. މިހާރު މި ޓީޖޭއަކީ އަސްލު ބޭރުން ކުޅޭ ކުޅުންތެރިއެއް. އެކަމަކު މިހާރު އޭނަ އެ ޕޯސްޓަށް ފަހަތަށް ލައިގެން މި ބިގްމޭންގެ ކުޅޭ ކުޅުމެއް ގާތްގަނޑަކަށް ކުޅެނީ، ބިގްމޭން ކުޅޭ ކުޅުމެއް ކުޅެނީ ފަހަތަށް ލައިގެން. ކިންގްސްލީ އަނެއްކާވެސް ބަދަލުކޮށްފި. ހީވަނީ ހަމަ ބޮޑަށް އަނިޔާގެ ސަބަބުން ހަމަ އެއްގޮތަކަށް ނުކުޅެވިގެން ކިންގްސްލީ އުޅޭތަން މި ފެންނަނީ. ދެންމެ ސްކޯ އަނެއްކާވެސް ހަރިކޭން ކޮޅަށް ބުރަވެފަ އޮއްވާ ވިކްޓްރީ ކޮޅަށް ބުރަވެގެން ދިޔައީ ކިންގްސްލީ ނެތް ދަނޑިވަޅުގަ. އެހެންނަމަވެސް އަނެއްކާވެސް ކިންގްސްލީ މި ފައިބަން ޖެހުނީ. އޭގެ ހަމަ ޔަގީނުންވެސް ގެއްލުން ހަރިކޭނަށް ދައްކާނެ. ކިންގްސްލީ ނެތި މި ގޭމް ހަރިކޭނަށް ކުޅުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ މިތިބަ ކުޅުންތެރިން ފެންވަރަށާ ވިކްޓްރީގެ ތިބަ ބޭރު ދެ ކުޅުންތެރިންނަށް ބަލާއިރު. ދެންމެ ފެނުނީ ޒަކަރިއްޔާގެ މި ތްރީ ޕޮއިންޓެއް. އެއީ ޒަކަރިއްޔާއަކީ އަންޑަ ޕްރެޝާގަ މި ތްރީ ޕޮއިންޓަށް އެންމެ ކުޅަދާނަ އެއް ކުޅުންތެރިޔާ. މިކަހަލަ ސިޓުއޭޝަނެއްގަ އޭނަ ފޯމަކަށް އެޅިއްޖިއްޔަކާ ދެނެ ފަސޭހަ ނުވާނެ ހިފަހައްޓާކަށް. މިހާރު މިދަނީ ގާތްގަނޑަކަށް ހަމަ ލިބޭ ނުލިބޭ، ލިބޭ ނުލިބޭ ހިސާބަށް މިދަނީ. އަނެއްކާވެސް ވަރަށް މުހިންމު ބާސްކެޓެއް މަތަކުރުވީ. މިހާރު މި ކުއާޓާގަ ފައުލުވެގެން ވެސް މި ލީޑެއްގަ އޮވެވޭތޯ ކޮންމެ ޓީމެއް ވެސް ބަލާނީ ކުއާޓާ ނިމޭއިރު. ފައުލުވެގެން ހިފަހައްޓާ ނަމަވެސް ލީޑެއްގަ އޮވެގެން ކުއާޓާ ނިންމޭތޯ އެންމެ މުހިންމީ ބެލުން. އެހެން އަދި ފައުލް ރޭޓު ވެސް ހަމަ ދެ ޓީމަށް ވެސް އެޑްވާންޓޭޖް މަތީ އެއްވަރަކަށް ހަމަ ޓީމް ފައުލު ދެ ޓީމު ވެސް ހަމަ ދެ ޓީމު ވެސް ފައުލު ކުރުމަށް މައްސަލައެއް ނޫން އެއީ. ސްކޯ މިހާރު އެންމެ މުހިންމީ ކުއާޓާ ނިމެން ވާއިރަށް. މިހާރު މިއިންދީ 1 މިނެޓް 18 ސިކުންތު ނިމެން. އަދި އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރޭ ވިކްޓްރީ އެއްވެސް ޕްލޭޔަރެއްގެ ފައުލްގެ ފަސް ފައުލް ވެދާނެތީ ބިރުގަންނާކަށް ނުޖެހޭ. އެއީ އެމީހުންގެ ބެންޗްގެ ކުޅުންތެރިން އެބަތިބި. އޮފެންސިވް ފައުލެއް އެ ފެނިގެން ދިޔައީ ޓީޖޭގެ ފަރާތުން. އަޅުގަނޑު ކުރިން ފާހަގަކުރިން ޓީޖޭއަކީ ވަރަށް ފިޒިކަލް ކުޅުންތެރިއެކޭ. ޓީޖޭ ފައުލް ކުރާކަށް ގޮތެއް ނޯވޭ. ޑިފެންސް ވެސް އޮފެންސް ވެސް ހަމަ ޓީޖޭ ޖައްސާލެއް ވަރުގަދަކަމުން ހަމަ ފައުލް ވެގެން މިދަނީ. ރަނގަޅު، ވަރަށް އެގްރެސިވް ކުޅުމެއް، ވަރަށް އެގްރެސިވް ކުޅުމެއް ކުޅޭ ކުޅުންތެރިއެއް ޓީޖޭއަކީ. ވަރަށް ރަނގަޅު ޕާސްތަކެއް އެކަމަކު ވެސް ހަމަ ބާސްކެޓުން. ބާސްކެޓެއް ހަމަ މިސްވެގެން ދިޔައެއްނުތޯ؟ އޯޕަން ބާސްކެޓެއް، މުހިއްމު އޯޕަން 2 އަގެއިންސްޓް 1. ރަނގަޅު، ރަނގަޅު، ވަރަށް މުހިއްމު ބާސްކެޓެއް ދިޔަ މިސްވެގެން. ފޭކެއް ހަދާލާފަވެސް ދެންމެ ވައްޓާލި އެއްޗެއް އެއީ. އަނެއްކާވެސް އަފްޝަން މި ވަންނަނީ. އަފްޝަން ވަރަށް އިތުބާރު. އަފްޝަން ހަމަ އެޓެމްޕްޓް ކުރި ހުރިހާ އެއްޗެއް ކާމިޔާބު ކުރި ކުރީގަ. އެހެނަސް ދެންމެ ކާމިޔާބު ވާގޮތެއް ނުވި. ޓީޖޭ ކާމިޔާބު ކުރީ. ރަނގަޅު. މިހާރު ނިމެން މީނދީ 45 ސިކުންތު. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މި. އިތުރު ބާސްކެޓެއް ދެން ވިކްޓްރީއަށް ވެއްޓިޔަ ނުދީ ކުޅުންގައި. އެހެން ނަމަވެސް ހަމަ މި ދަނީ ހަމަ އެއްގޮތަކަށް ވެސް ގޭމު ހަމަ ނީފެއްޓިގެން މި ދަނީ. މިވަގުތު އެންމެ މުހިއްމީ ހަމަ ސިކުނޑި ބޭނުން ކުރުން. އެއްގޮތަކަށް ވެސް ފިޒިކަލްއަށް ވުރެން ބޮޑަށް މެންޓަލް މީގަ ބޭނުންވަނީ މިހާރު މިވަގުތުކޮޅު. އެއީ މި މެންޓަލީ ޓީމަށް ވެސް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނީ ސްކޯ ކައިރިވުން، އެހެންނޫނީ ލީޑަކަށް އެރުން. ސްކޯ ކައިރިވުން. މިހާރު ސްކޯ މިދާ ގޮތުން ވެއްޖިއްޔާ ހަމަ މި ތަންކޮޅެއް ބޮޑުކޮށް މިދަނީ. އެއީކީ އެހާ ރަނގަޅު އެޑްވާންޓޭޖަކަށް ނުވާނެ ކުޅުންތެރިންނަކަށް. ވަރަށް ރަނގަޅު ބާސްކެޓެއް ކާމިޔާބު، ވަރަށް މުހިއްމު ބާސްކެޓެއް. މިހާރު 30 ސެކުންތު އިނީ. މި ވަގުތުކޮޅު ބާސްކެޓެއް އިދިކޮޅު ޓީމު ވެއްޓިޔަ ނުދީ ހިފެހެއްޓުން އެއީ ހަރިކޭނަށް ލިބޭނެ އެޑްވާންޓޭޖަކީ. އެގޮތަށް ހިފަހައްޓަދެވިއްޖެ ހަމަ ނިމޭއިރު ގާތްގަނޑަކަށް ހަމަ އެ ޓީމަކަށް ފީލް ވާނެ ދެއްތޯ އެއްވަރެއް މި އޮތީ. ރަނގަޅު، ރަނގަޅު. އެންމެ ލިބޭ ގޮތެއް ނުވި ހަރިކޭން ކުޅުންތެރިޔަކަށް. ޒަކަރިޔާ ހޯދި ބޯޅަ. ޒަބީރު. އަފްޝަން، ވަރަށް މުހިއްމު ދަނޑިވަޅެއް. އަފްޝަން. ވަރަށް މަސައްކަތްކޮށްފި، ވަރަށް މަސައްކަތްކޮށްފި، އެހެންނަމަވެސް ވެއްޓޭ ގޮތެއް ނުވި. ވަގުތު ހަމަވުމުގެ ފަހުން އެއްލީ. ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މިދިޔަ، ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މިދިޔައީ. މިހާރު މިދިޔަ ހަމަ ދެ ބާސްކެޓު، ދެ ބާސްކެޓު މީ ހަމަ އެއްވެސް އެއްޗެއް ނޫން ގޭމެއްގަ. މީ ހަރިކޭން ކަހަލަ ޓީމެއްގަ މީ މޮޅުވުމަށް ހަމަ އެމީހުންނަށް ކުރެވޭނެ އެންމެ މޮޅު އެއްކަންތައް. މިހާރު މެންޓަލީ ގާތްގަނޑަކަށް ވިކްޓްރީ މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ދަށްވެފަ މިއޮތީ، ވަރަށް ބޮޑަށް ދަށްވެފަ މިއޮތީ. މިހާ ހިސާބުން. މިހާ ހިސާބުން ތިންވަނަ ކުއާޓާ ނިމުނީ. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގެ އެންމެ ފަހު ކުއާޓާގެ ކުޅުން ފެށިގެން ކުރިއަށް މިދަނީ. ކިންގްސްލީ ފުރަތަމަ ބާސްކެޓް ވައްޓާލީ ހަމަ ފެށުނު ތަނާ. ރަނގަޅު. މިހާރު ބާސްކެޓް މުބާރާތުގެ ތައްޓާ ކުޅުންތެރިންނާ ދޭތެރޭގަ އިނީ 10 މިނެޓު. 10 މިނެޓު އިނީ. މިހާރު އެންމެ އެޑްވާންޓޭޖް ބޮޑު ކުޅުމެއް މި ކުޅެނީ އަދި ހަމަ ހަރިކޭންއޭ ދެންނެވޭނެ. ހަރިކޭންއޭ އެންމެ އެޑްވާންޓޭޖް ބޮޑު ކުޅުމެއް ދެއްކެނީ. އެއީ ކިންގްސްލީގެ ކުޅުން މި ފެނިގެން މިދިޔަ ދެ ކުއާޓާއެއްގަ ހަމަ އައުޓްސްޓޭންޑިން، ހަމަ އައުޓްސްޓޭންޑިން ކުޅުމެއް ކުޅެނީ. ހަމަ މާލިކު ހަމަ އޭނަގެ އެއް ހައިޓެއް ގާތްގަނޑަކަށް ހުރި ކުޅުންތެރިއެއް ކައިރީގަ ހަމަ ގާތްގަނޑަކަށް އޭނަ މި ހުރިހާ ކުޅުމެއް މި ކުޅެނީ. ހިއެއްނުވޭ އެއްގޮތަކަށް އޭނަ ވަރު މީހަކު އޭނަ ޑިފެންސް ކުރަން އުޅޭހެންނެއްވެސް. ހަމަ އެތެރެއިން ވަރަށް ކައިރިން ވައްޓާނީ. ކުރަކަށީގަ ވަރަށް ބޮޑު ތަދަކާ އެއްކޮށް ހަމަ ކޮރުޖަހަމުން އަދި ވަރަށް ހަމަ ބޮޑު އިންޖަރީއެއްގަ މި ކިންގްސްލީ އުޅެމުން ދަނީ. އެހެންނަމަވެސް ހަމަ މެޗުގަ ކުޅުން ނޫން އެހެން ގޮތެއް އޭނައަކަށް ނުއެއް ނެތް. ރަނގަޅު. ވިކްޓްރީގެ ފޯމެއް ނެތް އެއްގޮތަކަށް. ފޯމު ކަޓާފަ ހުރީ. ހަމަ މީގެ އެޑްވާންޓޭޖް މުޅިން މި ނަގަނީ މިހާރު ހަމަ ހަރިކޭން. މާލިކު އަތުން ބޯޅަ އަތުލީ. މާލިކު ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ދެން ބޯޅަ ހިފުނީވެސް. ރަނގަޅު. އައިކީ މާލިކަށް އައި ބޯޅައެއް ނޫން އެ ކޮންމެސް ގޮތަކުން. ނަޒީ، ތަންކޮޅެއް ބޮޑަށް ހަރިކޭނު ހަމަ ގޭމް ސްލޯ ކޮށްލައިގެން އެމީހުން ކޮންޓްރޯލް ދަށަށް ގޭމް ގެންނަ މަސައްކަތް މި ކުރަނީ. ރަނގަޅު. އެއީ މިހާރު އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ އެމީހުންނަށް އޮތް. ކުޅެންވީވެސް އެހެން. އަވަސްކުރުމަކީ ވިކްޓްރީގެ އެޑްވާންޓޭޖެއް. އަވަސްކުރުމަކީ ވިކްޓްރީގެ އެޑްވާންޓޭޖެއް. ހުންވަރު ގޮތުން ބަލާއިރުވެސް ވިކްޓްރީ ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ވިކްޓްރީގެ ފާސްޓް ގޭމް އެއްވަރަކަށް ޖެއްސޭ ކަހަލަ ކުޅުންތެރިންނެއް ބެންޗަކުވެސް ނެތް. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖަކީ ހަމަ މަޑުމަޑުން ކުޅުން، ހަމަ މަޑުމަޑުން ކުޅުން. އެއްވެސް މާބޮޑަށް ތެޅިފޮޅޭކަށް ނުޖެހޭ. ހަމަ މަޑުމަޑުން އެ ލިބޭ މުޅި ޓައިމްގަ، ފުލް ޓައިމްގަ ހަމަ ކުޅެމުން ގެންދިއުން އެންމެ މުހިއްމީ. އަޅުމެންނަށް ތިންވަނަ ކުއާޓާގަ ފެނިގެން ދިޔައީ އެންމެ ފޯރިގަދަ ކުޅުން ފެނިގެން ދިޔައީ ތިންވަނަ ކުއާޓާގަ. އެ ކުއާޓާގަ ހަމަ ފެށުނު އިރު ރަނގަޅު ލީޑެއް ހަމަ ވިކްޓްރީއަށް އޮތް. އެހެންނަމަވެސް ފަހަތުން އަރާ ވަރަށް މޮޅު ކުޅުމަކަށް ފަހު ހަރިކޭން ލީޑް ހޯދީ، 2 ޕޮއިންޓުގެ ލީޑެއް ހޯދި އަޅުމެންނަށް ފެނިގެން ދިޔައީ. މި ކުއާޓާ ކުއާޓާ ފެށިގެން ވެސް އަދި ހަމަ ހަރިކޭނުގެ ކުޅުން ރަނގަޅުކޮށް މި ފެންނަނީ. ރަނގަޅު. މިހާ ހިސާބުން ސްކޯ އެއްވަރު މިވީ، ސްކޯ އެއްވަރުވީ. މީ އަނެއްކާސް މިއޮތީ ހަމަ ގޭމު ހަމަ ދެކޮޅަށް ދެކޮޅަށް ދާ ކަހަލަ ގޭމެއް މިއޮތީ އަނެއްކާސް ހަމަ ކުޅެން ދީފަ. ކިންގްސްލީގެ އެޑްވާންޓޭޖް ހަމަ މާ ބޮޑީ މި މެޗުގަ. މި މާލިކު ހަމަ އެއްވެސް ކަމެއް ނުކުރެވޭ. އެތެރެ ވެސް ބޭރުން ވެސް އޮފެންސާ ޑިފެންސާ ދެކޮޅުން ވެސް ކުޅެނީ ހަމަ ކިންގްސްލީ އިންޖަރީއެއްގަ ހުރެގެން. އަދިވެސް ހަމަ ވިކްޓްރީ ކުޅުންތެރިން ފޯމަކަށް އެޅޭ ގޮތެއް ނުވޭ. ހަމަ ކުރިން ޖަހަމުން އައި އިތުބާރު ތްރީ ޕޮއިންޓުތައް އަދި ހަމަ އެއްގޮތަކަށް ވެސް ނުފެނޭ. އަދި ހަމަ ބޯޑު ދަށުން ލިބޭ އެއްޗެހި ހަމަ މިސް ކުރަމުން ދާތަން ހަމަ ފެންނަނީ ގިނައިން. އަރާ ރަނގަޅު. އަދި އޮފެންސް އެހާ ރަނގަޅެއް ނޫން. ޑިފެންސް އަދި އެއްވަރެއް ގޯސް. ހަމަ މި ހަރިކޭން ކުރާ ބާސްކެޓްތަކަކީ ގާތްގަނޑަކަށް ހަމަ އޯޕަންކޮށް ކުރާ ބާސްކެޓްތަކެއް ހަމަ އެކޮޅަށް ގޮސް. ދެންމެ މާލިކު އަތުން ހަމަ ވަރަށް ބޮޑު ގޯހެއް ފެނިގެން ދިޔައީ. ބޯޅަ ބޭރުގަ މި ޖެހީ ހަމަ ވަރަށް އެހެން މީހަކު ވެސް ނެތް، މާބޮޑު ޕްރެޝާ ވެސް ނެތި އޮއްވާ. އާދެ، މީ އަޅުގަނޑު ކުރިން ވެސް ބުނަމުން އައި ވާހަކަ. އަސްލުގަ ހަގީގަތުގަ ބުނަންޏާ ފުލް ކޯޓުން ކުޅެމުން، ފުލް ކޯޓުން ޖައްސާގެން ވިކްޓްރީ ކުޅެމުން ދާކަމަށް ވަންޏާ އަރާ އެތިބަ ކުޅުންތެރިން ވެސް ވަރުބަލި ވެސް ވާނެ، ފައުލަށް ވެސް ދާނެ. އޭގެ މިސާލެއް ޒިލާ މިހާރު ފަސް ފައުލް އެވީ. ދެން ހަމަ ޒިލާއަކީ އޮފެންސްގަ ހަގީގަތުގަ ބުނަންޏާ ވަރަށް މުހިއްމު ރޯލެއް މިވީ ހުރިހާ މެޗެއްގަ ވިކްޓްރީއަށް ކުޅެދީފަވާ ކުޅުންތެރިއެއް. ވިކްޓްރީ ދިވެހި ކުޅުންތެރިންނަށް ބަލާއިރު މުބާރާތުގެ އެންމެ ސްކޯ ހައި ޒިލާލުގެ 71 ޕޮއިންޓު. މި ކުއާޓާގެ ވިކްޓްރީގެ ފުރަތަމަ ޕޮއިންޓު އިލްޔާސް މި ކާމިޔާބު ކޮށްދިނީ. ފުރަތަމަ ޕޮއިންޓު މި ކާމިޔާބު ކުރެވުނީ 3 މިނެޓު ދިޔަ ފަހުން. މީ ވަރަށް ބޮޑަށް ވިކްޓްރީ ވިސްނަން ޖެހޭ ކަމެއް. މިހާރު ތަންކޮޅެއް މި ހަރިކޭންގެ ވަރުބަލިކަމާ ހެދިހެން ހީވަނީ ކޮންސެންޓްރޭޝަން ތަންކޮޅެއް ދަށްވެއްޖެ. ޕާސްތަކާ އެއްޗެހި މިހާރު އަނެއް ޓީމް އަތަށް ދޭތަން މި ފެންނަނީ މާ ބޮޑަށް. އޭގެ އެއް މިސާލު ދެންމެ ފާސްޓް ބްރޭކް ވެސް ހަމަ އޯޕަން އެއްޗަކުން ވެސް. މާލިކް. ދެ ޓީމު ހަމަ ވަރަށް ޕްރެޝާގަ ތިބެގެން ކުޅެމުން ގެންދަނީ. އެ ވެއްޓި ޖެހުނީ ވަރަށް ތަދުވާނެ ދެންމެ އަފްޝަންއަށް. ވަރަށް މަތިން ވެއްޓުނީ އަފްޝަން. ރަނގަޅު، ބޯހެން ހީވަނީ ޖެހުނީ. ހަމަ އެވަގުތު އަނެއްކޮޅުން އިލްޔާސް ފައުލެއްވެގެން މިހާރު މިއޮތީ ކުޅުން ކޮންމެސް ވަރަކަށް މެދުކެނޑިފަ. އިލްޔާސް ހަތަރު ފައުލް އެވީ. ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިންނެއް މިހިރީ މުހިއްމު ދަނޑިވަޅުގަ ފައިބަން ޖެހޭ ހިސާބަށް ގޮއްސަ މިއޮތީ ވިކްޓްރީގެ. މީގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑު ހަރިކޭންއަށް، ވަރަށް ބޮޑު އެޑްވާންޓޭޖް. ބެންޗުގަ ކިތަންމެ މޮޅެތި ކުޅުންތެރިން ތިއްބަސް ހަމަ މޮޅު ކުޅުންތެރިން ފައިބަން ޖެހުމަކީ ޓީމުގެ ކުޅުންތެރިންނަށް ހަމަ އޭގެ އަސަރު ކުރާނެ ކަމެއް ނޫންތޯ؟ ރަނގަޅު ދޭނެކަން ނުވެ އެރޭނެތާ ދޯ. އެއީ ދެން އޭގެ އެ ކުޅުންތެރިޔަކު ޓީމުން ގެއްލުނީ. ދެން އޭގެ އިތުރުން އަދި ކޮންމެ ގޭމަކީ ތަފާތު ގޭމެއް. އެކި ގޭމުގެ ކުޅުންތެރިން ފޯމުގަސް މިތިބެނީ އެކި ވަރަށް. އޭގެ މިސާލެއް އަސްލުގަ އެކި ގޭމުގަ ތަފާތުވާނެ ކުޅުންތެރިންގެ ސްކޯރިން ރޭޓު ވެސް. ދެންމެ ނަޒީގެ އޮފެންސިވް ފައުލެއް އެވީ. ނަޒީ ކުއްލިއަކަށް އެތެރެއަށް ވަންނަން އުޅެނިކޮށް ޖެހުނީ. ނަޒީ ވެސް ހަތަރު ފައުލް އެވީ މިހާރު. އެއީ ހަރިކޭންއަށް ލިބޭނެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް ނަޒީ ކަހަލަ ކުޅުންތެރިޔަކު ފައިބަން ޖެހުމަކީ. އެއީ މި ކުރީގަ ދެންނެވިހެން ހަތް ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މި ކުޅެނީ، ހަރިކޭންގެ ހަތް ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މި ކުޅެނީ. ބޭރުގެސް އެންމެ ކުޅުންތެރިން ހުރީމަ އޭގެ ޑިސްއެޑްވާންޓޭޖް ބޮޑުވާނެ. އެހެންވެގެން ކަންނޭ ކޯޗު މި ބަދަލުކުރީ ފަހު ވަގުތަކަށް ނަޒީ އަނެއްކާ ނެރެންވެގެން ބޮޑަށް ލަފާކުރެވޭ ގޮތުގަ. ދެން އޭގެ އަނެއް އެޑްވާންޓޭޖަކީ ވިކްޓްރީން ވެސް ހަމަ އެހާ މުހިއްމު ކުޅުންތެރިއެއް މިހާރު ނަޒީގެ ފައުލާއެކީގަ ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ބޭރަށް ފައިބާފަ މިއޮތީ. އަނެއް ޒަބީ ބޭރުގަ ބާއްވައިގެން އަނެއްކާ ފަރުވާ ދޭތަން މި ފެންނަނީ. އެހެންވީމަ އެއީވެސް ކޮންމެސް ވަރަކަށް ދެން ހަމަ 50-50 އެޑްވާންޓޭޖަކަށް ދެވޭ. އަދި މެޗުގެ ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ ހަމަޔަށް ދާއިރު އަޅުމެންނަށް ހަމަ ވިކްޓްރީ ޓީމު މިވެނި ކުޅުންތެރިއެކޭ މޮޅީ ބުނާ ވަރަކަށް ހަމަ އެއްވެސް ކުޅުންތެރިޔަކު އަދި ޕާފޯމެއް ނުކުރޭ. ކޮބާތޯ ހަގީގަތުގެ ސަބަބަކީ؟ އެއީ ކުރިން ވެސް މި ޑޭވިޑް ވެސް ފާހަގަކުރިހެން ފައިނަލް މެޗެއްގެ ޕްރެޝާ އެއީ އެއްވެސް މެޗަކުން ބަލި ނުވެ. އެހެން އައިސް މިހާރު ހަރިކޭންއަށް ގެއްލޭނެ އެއްޗެއް ނޯންނާނެ މީން ބަލި ވިޔަސް. އަދި މޮޅު ވެއްޖާ ގާތްގަނޑަކަށް އެ ހުރިހާ ކަމެއް ކާމިޔާބުވި. އޭގެ އެކަމަކު އެހެންނެއް ނުވާނެ މީ ވިކްޓްރީއަކަށް. ވިކްޓްރީން ބޭނުންވާނީ ހަމަ މޮޅުވާން. އެއީ މިއޮންހާ މެޗުން މޮޅުވުމުގެ ހުރިހާ ބޭނުމެއް ދިޔައީ މި މެޗުން ބަލިވެއްޖިއްޔާ. އެހެންވީމަ އެޑްވާންޓޭޖަކީ އެއީ އަނެއް ހަރިކޭންއަށް އިންނާނެ. އާދެ، ފައުލާ އެއްކޮށް ހެރިކޭނުން މިވަނީ ޓައިމް އައުޓެއް ނަގާފަ. އަންނި ދޮގެއް ވާނު އޭ. އެނދީ އާސަ ޕްރެޒިޑެންޓް އަހަރުމެންގެ. އަންނި އޭ ދެތަ އައިލަން ގަޅަ. ދާ ވަޒީރު އެނދީ. އޭ އަންނި. އަންނި އޭ. ޖަންޖާ ސޭޓް. އަހު ވަރުވާ، އަހު ވަރުވާ. އަދި ހަރިކޭނުން ޓައިމް އައުޓެއް މި ނެގީ ވިކްޓްރީން އަނެއްކާވެސް ސްކޯ ތަފާތު ކުރަން މަސައްކަތް ކުރަމުން ދިޔުމާ ގުޅިގެން ކާރި ކާރީގަ ދެ ބާސްކެޓެއް ވައްޓާ 2 ޕޮއިންޓުގެ، 4 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ މިހާރު މިއޮތީ. އެހެންކަމުން މި ވަގުތުކޮޅަކީ ހަމަ ޔަގީނުން ވެސް މި ވަރުގަ ސްކޯ ހިފަހައްޓާލަން ވަރަށް މުހިއްމު ދަނޑިވަޅަކަށް ހަރިކޭނަށް ވެގެން ދާނެ. މިހާރު މި ހަރިކޭންގެ މި އެންމެ ބޮޑު ޑިސްއެޑްވާންޓޭޖަކަށް މި ވަނީ ވަރަށް މުހިއްމު ކުޅުންތެރިޔާ ނަޒީ ބޭރުގަ އިންނަން ޖެހުން. ނަޒީއަކީ މިހާރު ދެން އެންމެ ޓީމުގެ އެންމެ އެކްސްޕީރިއަންސް އެއް ކުޅުންތެރިޔާ. އޭނަ ކަހަލަ ކުޅުންތެރިޔާ މިކަހަލަ ވަގުތެއްގަ ފައިބާ ބެންޗުގަ އިންނަން ޖެހުމަކީ އެއީ ދެން ވަރަށް ގެއްލުންވާނެ ކަމެއް ހަރިކޭންނަށް. މިހާރު ގާތްގަނޑަކަށް އެއޮތީ ތިން ބާސްކެޓުގެ ލީޑަކަށް އަރާ، ތިން ބާސްކެޓު މިކަހަލަ ވިކްޓްރީ ކަހަލަ ޓީމެއް މިކަހަލަ ވަގުތެއްގަ ނެގުމަކީ އެއީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަނެއްކާވެސް ހަމަ މި ކިންގްސްލީގެ ކުޅުން މި ފެންނަނީ ވަރަށް މުހިއްމު ވަގުތުތަކު، ވަރަށް މުހިއްމު ވަގުތުތަކު މި ކުޅެނީ. އިސްކޮޅުގެ ބޭނުން ވަރަށް ފުރިހަމަ ހިފަހައްޓާ، ވަރަށް ދުރުން. މިހާރު ވިކްޓްރީ ވެސް ހަމަ މި ފެންނަނީ ހަމަ މަޑުމަޑު ހަމަ ލަސް ގޭމެއް ކުޅޭތަން. އެއީވެސް އަނެއްކާ އެމީހުންނަށް ލިބުނު އެޑްވާންޓޭޖަކީ އެއީ ކަމަށް އެމީހުންނަށް ފެންނާތީހެން ހީވަނީ. ހަމަ މަޑުން ބޯޅަ ހިފައިގެން ލަހުން އައިސް ކުޅެން މިއުޅެނީ އަވަސް ކުރިވަރަކަށް ގެއްލުން ކޮންމެސް ވަރަކަށް ދައްކާތަން ފެންނާތީހެން ހީވަނީ. އެ މިހާރު މިއޮތީ މި ސެޓު ގޭމަކަށް ދެ ޓީމުވެސް ސެޓު ވެފަ މިއޮތީ. ސެޓު ކޮންމެސް ވަރަކަށް ސެޓުކޮށް ކުޅެން ދެ ޓީމުވެސް މިއޮތީ ފޯމަކަށް އެޅިފަ. ސްކޯ ބޯޑަށް ބަލާލާއިރު ތިން ބާސްކެޓުގެ ތަފާތެއް ފެންނަން އެބަ. ވިކްޓްރީ މިއޮތީ 6 ޕޮއިންޓުގެ ކުރިއެރުމެއް ހޯދާފަ. ހަރިކޭނު ބޯޅަ ހޯދީ އަންފާލް މާލިކުގެ ފައިގަ ޖެހިފައި. ޕާސް އެހާ ރަނގަޅެއް ނޫން ޕާސް. އިއްޒެ ކިންގްސްލީ ދިންނަމަ ތަންކޮޅެއް ފައިދާ ކުރާނެ ކަންނޭނގެ އޭތީގަ. ރަނގަޅު ވާހަކައެއް ތި ބުނީ ހަމަ. ދޭތި ކިންގްސްލީއަށް ދިންނަމަ ވަރަށް ފައިދާ ކުރީސް. ކޮންމެސް އެއްގޮތެއް ވާނެ އޭރު. ބާސްކެޓެއް ހެން ފައުލެއް. ކިންގްސްލީއަށް ދޭން އުޅުނީ އެކަމަކު އެވަރަށް މައްޗަށް ނޭރުނީ ކަމަށް ލަފާ ކުރެވެނީ. މިހާރު މި ވަގުތަށް ބަލާއިރު، ވަގުތަށް ސްކޯއަށް ބަލާއިރު މިދަނީކީ މި ހަރިކޭންއަށް އެހާ ހިތްހަމަޖެހޭ ކަހަލަ ގޮތަކަށް ނޫންހެން ހީވަނީކީ. އެއީ ހަރިކޭންވެސް މިހާރު ގޭމު ލަސްކުރަނީ، ސްކޯ ހަމަ އިންނަނީ އިންނަ ގޮތަށް. އެއީ އޭގެ އެޑްވާންޓޭޖަކަށް ވާނެ، ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް. ގާތްގަނޑަކަށް ހަމަ ދެނެއް މި ސްކޯ ދެން ތިރިކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. މިހާރު އޮފެންސަށް ބޯޅަ ގެންދެވެނީ ވަރަށް މަސައްކަތުން. އެ ގެންދާ ބޯޅަ މި ފެންނަނީ ހަމަ އެއްވެސް ތާކުން ތާކަށް ނުޖެހި މިސްވާތަން. މިހާރު އަނެއްކާ ނަޒީގެ ބޭނުން ކުރެވޭތޯ ކޯޗު އެއުޅެނީ. ދެން ނަޒީގެ އިންނާނެ މިހާރު ރިސްކަކީ ހަމައެކަނި އެ އެންމެ ފައުލެއް އިންނާނެ. މިހާރު އިތުރު ކަމެއް ނުކުރެވޭނެ ނަޒީއަކަށް. ޑިފެންސަށް ވުރެން އޮފެންސް ނަޒީގެ މުހިއްމުވާނެ މިހާރު. ވަރަށް ބޮޑަށް މިސްކުރާތަން މި ފެންނަނީ މާލިކުމެން. ހަމަ މިއޮތީ 100% ޕްރެޝާގޭ ބުނެވޭނީ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވިކްޓްރީ، މި ހަރިކޭން ކުޅުންތެރިންގެ ވަރުބަލިކަން މިހާ ހިސާބަށް އައިއިރުގަ. އެއީ އެމީހުން ކުޅެމުން ވެސް އެދަނީ ހަމަ މޭން ޓު މޭން. އެހެންވީމަވެސް އެއްކޮށް އޮފެންސްގަ މިހާ ރަނގަޅަށް ނުކުޅެވިގެން ދާތަން ފެންނަނީ. އަޅުގަނޑު ވަރަށް ކުރިން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފިން ވިކްޓްރީ ވަރަށް ބޮޑަށް އެޑްވާންޓޭޖް އެބަ ނަގައޭ ޓައިމް ކިލް ކޮށްލަން. އެމީހުންނަށް ޕާސް ދޭނެ ފުރުސަތު ދީފަވެސް ޓައިމް ކިލް ކޮށްލާތީވެ ވަރަށް މިރޭގެ މި މެޗުގަ ވަރަށް ގިނަ ފަހަރު މިހާރު 24 ސެކަންޑްސް ވައިލޭޝަން އައިސް. ރަނގަޅު. 24 ސެކަންޑް ވައިލޭޝަންއަކީ އެ ޓީމަކަށް ބޯޅަ ގެންގުޅެވޭނީ 24 ސިކުންތު ވަންދެކަށް. އެހެންވީމަ އެ ޝޫޓް ނުކޮށް. އެހެންވީމަ އޭގެ އެއްވެސް ބޭނުމެއް ނުހިފި ދާ 24 ސިކުންތު ވަގުތަކީ ދެއްތޯ؟ ރަނގަޅު. ދެން އަނެއްކާ އޭގަ އެ ޑިފެންސްގެ މާ ވަރުގަދަ ޑިފެންސް ޖައްސާ އޮތީމަ މި ގިނަ ފަހަރަށް މި އޭގެ ބޭނުން ނުކުރެވި މި ދަނީ. އެދެ އެލި ބޯޅަ މި ރިންގު ޖެހިފަ މިއައީ. އިލްޔާސް އަނެއްކާވެސް ވިކްޓްރީ ކުޅުންތެރިންނަށް މަތި ދީފަ. ސްކޯ މަޑުމަޑުން ހަމަ ތަފާތު ބޮޑުވަމުން މިދަނީ. 6 ޕޮއިންޓުގެ ތަފާތެއް ސްކޯ ބޯޑު މިހާރު ފެންނަން އެބައޮތް. ނަޒީގެ އެ ފައުލާ ގުޅިގެން ނަޒީ ވެސް މިވަނީ ފަސް ފައުލެއް. ނަޒީއަކީ ހަރިކޭން މި ޓީމުގެ އެންމެ ސީނިއާ އެއް ކުޅުންތެރިޔާ. މީގެ އަސަރު އެ ޓީމަށް ކިހާވަރަކަށް ކުރާނެ ކަމަށް ހީވޭތޯ؟ ގާތްގަނޑަކަށް ދެން މިހާރު އެ ޓީމުގެ މި 50% އެ ދިޔައީ. އެއީ ސްކޯ މީދީ ތިން ބާސްކެޓުގެ ސްކޯއެއް، 2 މިނެޓު، އެންމެ މުހިއްމު ކުޅުންތެރިޔާއެއް ނެތް. އެ ދެން ގާތްގަނޑަކަށް ހަމަ އެ ޓީމަށް ލިބޭނެ އެންމެ ބޮޑު ގެއްލުން. އަނެއްކޮޅުން އޭގެ އަދި ބޮޑަށް އޭތި ފެންނަމުން މިދަނީ ވިކްޓްރީގެ ސްކޯ. ވިކްޓްރީގެ ސްކޯއިން ހަމަ އޭތި ބޮޑަށް މި ފެންނަނީ. ހަމަ ހަރިކޭންގެ ދެން މިތަނުން ހަދާ ކޮންމެ މިސްޓޭކަކީ ގޭމަށް ހަމަ އަންނާނެ ހަމަ 100% ބަދަލުގެ އެ ފެންނަ. މިހާރު ފެންނަނީ ޓާންއޯވާ، ހަމަ މުޅިން ޓާންއޯވާ، މުޅިން ޓާންއޯވާ. ހަމަ މިހާރު އަނެއްކާވެސް ހަމަ ގޭމް މުޅިން ސްލޯ ކުރެވޭތޯ މަސައްކަތް ކުރަނީ، ހަމަ މުޅިން ގޭމް ސްލޯ ކުރަނީ. މިހާރު ދެން ގާތްގަނޑަކަށް މި ގޭމް ޑިސައިޑްވީ ކަމަށް ކޯޗެއްގެ ހައިސިއްޔަތުން ބުނެވިދާނެ. ދެން ޑޭވިޑް އަޅެ ކޮންމެ 10 ޕޮއިންޓުގެ ތަފާތެއް 2 މިނެޓެއް ފަހު މިއޮތީ ފެންނަން. އެހެންކަމުން މީ ހަމަ ވަރަށް އުނދަގޫ ސްކޯއަކަށް ވެގެންދާނެ ދެން ހަރިކޭން އަރާ ހަމަކުރަން. މިހާރު މިއޮތީ ހަރިކޭނުން އެމީހުންގެ ތިންވަނަ ޓައިމްއައުޓް ނަގާފަ. މާލިކް ދެންމެ ޕޮއިންޓް ހޯދީ ފައުލަކާ ވެސް އެއްކޮށް. އެހެންކަމުން އޮތީ ފްރީ ތްރޯ އެއްލަން ފުރުސަތު ލިބިފަ. ތަންކޮޅެއް ތަފާތު ގޮތަކަށް މާލިކް މި ފްރީ ތްރޯސް މި އުކަނީ އެހެން ކުޅުންތެރިންނަށް. މިހާރު މި ވިކްޓްރީގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެބައިން. ވިކްޓްރީ ފައުލުކޮށްގެން ވެސް ބާސްކެޓު ހިފެހެއްޓުމުގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑު. އެއީ ޓީމް ފައުލް ވެސް އަދި ނެތް ވެފަކާ. އެހެންވީމަ ހަމަ ބާސްކެޓު ހުއްޓުވަން މަސައްކަތް ކުރާއިރުގަ އެވާ ފައުލް. މިހާރު މީގަ މި ވާގޮތަކީ އަސްލުގަ ވަގުތު މި ގެއްލެނީ. ވަގުތު ގެއްލެނީ. އެއީ ވިކްޓްރީ ލިބެނީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ވަގުތު ގެއްލުމަކީ. އެއީ ވިކްޓްރީ ބޭނުންވާނެ ގޮތް މިހާރު ލަސްކުރުން، ބޯޅަ ލަސްކުރުން. އެކަންތައް ހަރިކޭން ކޮށްދީފިއްޔާ އެއީ ވިކްޓްރީ ލިބެން ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ. މިހާރު ބޯޅަ ގެނެސްގެން ހަމަ ގާތްގަނޑަކަށް ހަމަ 100% ސްލޯ ކޮށްފަ ދެން ގޮތެއް ނެތިގެން މި އުޅެނީ. މިހާރު ގާތްގަނޑަކަށް ދެން ކުރީގަ ހަމަ މި ފާހަގަކުރިހެން ގާތްގަނޑަކަށް ގޭމް މިދި ޑިސައިޑް ވެފަ މިހާރު ހަމަ ބާސްކެޓަކަށް ވުރެ ފަހު ބާސްކެޓަށް މި ވައްޓަނީ އިތުރު ޑިފެންސް. އޮފެންސްގަސް ބޯޅަ ގެންދެވޭތަން ނުފެންނާތީވެ މިހެން މި ވަނީ. އަނެއްކާވެސް މާލިކް ކިންގްސްޕީގެ ފަރާތުން އާދައިގެ ހަމަ މިސްޓޭކްސްތަކެއް ފެނިގެން މިދަނީ. ދެންމެސް ހަމަ ފަސޭހަ ބާސްކެޓެއް ވައްޓަން ފުރުސަތު ލިބިފަ މި ގެއްލިގެން މިދިޔައީ. ރަނގަޅު ދެކޮޅު މިހާރު ގާތްގަނޑަކަށް ގޭމް ޑިސައިޑް ވެފަ. މިހާރު ދެން މި އިންޓެލިޖެންޓް މޮޅެތި ކުޅުންތެރިންނަށް އިނގޭނެ ދެން މިހާރު މިއޮތީ ގޭމް ގާތްގަނޑަކަށް ޑިސައިޑް ވެފަކަން. ސްކޯ އަރާ، ޓައިމް އަރާ، ކުޅުންތެރިން އަރާ ބަލާއިރު ދެން ކޮންމެސް ވަރަކަށް އިނގޭނެ. ދެން ހަމަ ގާތްގަނޑަކަށް ދެން އޮންނާނީ ގޭމު ނިމެންދެން ކުޅުން ހަގީގަތުގަ. ކުރިން ހުރި ހިތްވަރެއް މިހާރު ނުހުންނާނެ. ދެން ގާތްގަނޑަކަށް ގޭމު ޑިސައިޑްވީކަން އިނގުނީމަކާ ދެން އެ ހިތްވަރެއް ނުވެ ނެރެވޭނެ. އަޅުގަނޑު ވެސް ޝަނޫންނާ ދެން އަލީ ތި ވިދާޅުވި ވާހަކައިން ހަމަ އެއްބަސްވާން ޖެހޭނެ. މިހާރު ދެން ގޭމް މީނީ ޑިސައިޑް ވެފަ. ދެން މިހާރު ހަރިކޭންނަށް ހަމައެކަނި ކުރެވޭނެ ކަމަކީ ލީޑު، ވާހަކަޔަކީ ސްކޯގެ ތަފާތު ކުޑަކުރުން. ހަމަ ސްޓީލް. ސްޓީލްއަކަށް ފަހު ސްޓީލްއެއް، މިސްޓޭކަށް ފަހު މިސްޓޭކެއް ހަމަ މި ދަނީ. މިހާރު ދެން ގާތްގަނޑަކަށް މި 56 ސިކުންތު ނިމެން އިންއިރުގަ ދެން ނެތް ބާސްކެޓު ހަމަ އެއްގޮތަކަށް ވެސް މި ކުރިއަށް، 11 ޕޮއިންޓު މީދީ. ދެން ހަމަ ރީއްޗަށް ކުޅެލުން ނޫން ގޮތެއް ނީންނާނެ މިހާރަކު. ދެން މާބޮޑު ކަމެއް ނުކުރެވޭނެ މިހާރަކު. ކުރިންވެސް ފާހަގަކުރިހެން މި ގައުމީ މުބާރާތެއްގެ ހެޑް ކޯޗުކަން ނާހިދު ކުރާ ފުރަތަމަ މުބާރާތް މި ވަރަށް ކާމިޔާބު ގޮތަކަށް މި ދަނީ. އެހެންނަމަވެސް ސްކޯގެ ތަފާތު އޮވެފަ، އަދި ވިކްޓްރީ މޮޅުވާނެ ކަމަށް މިހާރު ވަރަށް ބޮޑަށް ޔަގީން ކުރެވުނު ކަމުގަ ވީނަމަވެސް، މި މެޗުގަ ހަރިކޭން ދެއްކި ކުޅުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކުޅުމެއް. އަޅުގަނޑުމެން ހަމަ ހީނުކުރާ ވަރުގެ ވާދައެއް ފަހަތުން އަރާ ކުރި. އެހެންނޫންތޯ އަދި؟ ރަނގަޅު. ހަރިކޭންއަކީ މިހާރު ދެން ހަމަ މި ފަސްޓް ޑިވިޝަނުގަ ދެން މި މީހުން ދެވަނައަށް އައިސް މިއޮތީ ހަމަ މޮޅުކަމުންނޭ ދެންނެވޭނީ، ހަމަ މޮޅުކަމުން އެ ދެވަނައަށް އައިސް މިއޮތީ. މެޗުގެ ފޯރި އެހާ ދަރަޖަ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ރަނގަޅު، ސަޕޯޓަރުން ވަރަށް ރަނގަޅު. ދެން އަނެއްކާ ސްކޯ ވެސް މިހާރު ދެން މިއޮތީ މިކަހަލަ ފައިނަލް މެޗެއްގަ މިވަރު ސްކޯއެއް ހަމަ އެއީކީ މައްސަލައެއް ނޫން. އެއީ އެއްގޮތަކަށް ތަފާތެއް ނޫން ސްކޯ ހަމަ. 9 ސިކުންތު، 8 ސިކުންތު އާދެ، މެޗުގެ ކުޅުން ނިމިގެން ދިޔަ މި ފަހު ވަގުތު ޝަފީއުއްލޯގެ ބާސްކެޓެއް ފެނިގެން މިދިޔައީ. ޝަފީއުއްލޯ ވަރަށް ފަހުން އެރި ކުޅުންތެރިއެއް ކުޅެން. މިހާރު އިނީ 4 ސިކުންތު ނިމެން ފްރީ ތްރޯ ވިކްޓްރީއަށް. ސްކޯގެ އެޑްވާންޓޭޖެސް މިދީ ވިކްޓްރީއަށް. ވަގުތެއް ނެތް އެއްގޮތަކަށް. ދެން ގާތްގަނޑަކަށް ހަމަ ދެން ގޭމު ނިމިފަ މިއޮތީ ދެން. 5 ޕޮއިންޓުގެ ތަފާތަކުން. ދެން އެއް ބާސްކެޓް އެހެންނުތޯ ވެއްޓޭނެ ވެއްޓުނަސް. ރަނގަޅު. ދެން މި ހަރިކޭނުން ފާހަގަކޮށްލެވޭ މި ތަފާތު ޑިފެންސްތަކެއް ނުގެންގުޅޭކަން. އެއީ ވިކްޓްރީގެ އެބަ ބައެއްފަހަރު މޭން ޓު މޭން ނަގާ ޒޯން ކުޅެފަ އަނެއްކާވެސް ނިކުމެ ޕްރެސް ކޮށްފަ. އެކަހަލަ ޑިފެންސްތަކެއް ގެންގުޅޭތީ އޭގެ އެޑްވާންޓޭޖް ބޮޑީ ވިކްޓްރީއަށް. އެ ހަރިކޭންގެ އެ އެޑްވާންޓޭޖްތަކެއް ނުފެނޭ އެއްގޮތަކަށް. ހަމަ އެންމެ ޑިފެންސެއް މި ޖައްސަނީ. ދެން ހީވަނީ ބެންޗުގެ ވެސް އެ ކުޅުންތެރިންގެ ދެ ބާސްކެޓް ވެސް، ދެ ފްރީ ތްރޯ ވެސް ކާމިޔާބު ކޮށްގެން އެންމެ މޮޅުވެގެން މިދިޔައީ ވިކްޓްރީ. އާދެ، 73-66ން މޮޅުވެގެން، 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން މި ހޯދީ ވިކްޓްރީ. ވިކްޓްރީ ޓީމަށް އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ހޫނު މަރުހަބާ ދަންނަވަން. އަދި މުޅި މެޗަށް ބަލާއިރު ވެސް އަދި ވިކްޓްރީގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުކަން ފާހަގަ ކުރެވޭ ގިނަ ކުއާޓާތަކުގަ. އެހެންނަމަވެސް ތިންވަނަ ކުއާޓާގަ ހާއްސަ ގޮތެއްގަ ހަރިކޭންގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށް އަދި ލީޑު ވެސް ހޯދި. އެއީ ހަރިކޭނަށް މި މެޗުގަ އެންމެ ރަނގަޅަށް ކުޅެވުނު ކުއާޓާއަކީ. އެހެންނަމަވެސް ފަހު ކުއާޓާގަ އަނެއްކާވެސް އެ ލީޑު ގެއްލި ވިކްޓްރީ ކޮޅަށް އަނެއްކާވެސް ނަތީޖާ ބުރަވެގެން ދިޔައީ. އަދި ވިކްޓްރީގަ ތިބި ކުޅުންތެރިންނާ ވިކްޓްރީގެ ހެދެން ހުރި ގޮތްތަކަށް ބަލާ އިރު، ވިކްޓްރީ މޮޅުވާނެ ކަމަށް ކުރިއްސުރެސް އޮތީ ބެލެވިފަ. އެހެންނަމަވެސް މެޗުގަ ވާދަވެރިކަމަށް ބަލާއިރު ހަމަ ފައިނަލް މެޗެއްގަ އަޅުގަނޑުމެން ހަމަ ބަލާ ހިތްވާ ފަދަ ކުޅުމެއް ފެނިގެން ދިޔައީ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ކީކޭތޯ އަދި ވިދާޅުވަނީ؟ ރަނގަޅު. މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ދެން ހަމަ ވިކްޓްރީއެކޭ ހަރިކޭންއެކޭ ދެން އަނެއްހެން ކުޅުމަށް ބަލާއިރުގަ ދެން ގާތްގަނޑަކަށް ހަމަ އެއް ފެންވަރެކޭ ދެންނެވޭނެ. ދެން އޭގެ އެޑްވާންޓޭޖްތަކެއް ކޮންމެސް ވަރަކަށް ވިކްޓްރީގަ ހުރީމަ މި ކާމިޔާބީ. ދެން ކޯޗުގެ ޓީމު ގެންގުޅެން ނުލިބުމާ، ކުޅުންތެރިން މަދުކަމާ، މިކަހަލަ ފަހުގަޑީގަ ނަޒީ ފައިބަން ޖެހުމާ. ރަނގަޅު. އެ މޮޅު ކުޅުންތެރިޔަކު ފައިބަން ޖެހުނީމަ އެވަރު ރިޕްލޭސްމަންޓެއް ނެތީމަ ދެން އަނެއްކާ ބޭރުގެސް އެންމެ ކުޅުންތެރިއެއްލާ މި ކުޅެނީ. އަނިޔާގަ ގިނައިރުތަކެއް އުޅެން ޖެހުމާ. ރަނގަޅު. އެކަހަލަ އެޑްވާންޓޭޖަކަށް މި އެކަހަލަ ދެތިން ކަމެއް ރަނގަޅުކޮށްލި ނަމަ، ކޮށްލެވިފަ އޮތް ނަމަ، ވަރަށް ބޮޑު ކާމިޔާބެއް ހަރިކޭންއަށް ހަމަ ގައިމުވެސް ލިބޭނެ ކަމަށް އުއްމީދު ކުރެވޭ. ހަރިކޭނުގެ ތިބި ކުޅުންތެރިންނާ އަދި މުބާރާތުގަ އެ ޓީމު ދެއްކި ކުޅުމާ ބަލާއިރު މި މެޗުގެ ކުޅުން ހަމަ ވަރަށް ބޮޑުތަން ރަނގަޅޭ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ބޮޑަށް އަސްލު. ހަގީގަތުގަ ފައިނަލް މެޗަށް ނިކުތްއިރުވެސް ގިނަ ބަޔަކު ބުނަމުން ދިޔައީ ވިކްޓްރީގަ ތިބި ކުޅުންތެރިންނާ ވިކްޓްރީ ދައްކާފަ ކުޅުމާ ވިކްޓްރީ ދަމަހައްޓަމުން އަންނަ ރެކޯޑަށް ބަލާއިރު ފަސޭހަ ކަމެއް ނޫނޭ އެއީކީ ކައިރިން ވާދަކުރުމަކީ ވެސް. އަދި މުބާރާތުގަވެސް ވިކްޓްރީ ވަނީ ހަރިކޭނާ ދެކޮޅަށް ފުރަތަމަ ކުޅުނު މެޗުގަ ގާތްގަނޑަކަށް 40އަކަށް ޕޮއިންޓުގެ ތަފާތަކުން މޮޅުވެފަ. އޭގެ ފަހުން ކުޅުނު މެޗުގަ ހަމަ ބޮޑު ތަފާތަކުން މޮޅުވެފަ ވަނީ. އެހެންކަމުން މި ތަފާތުތަކަށް ބަލާއިރު ހަމަ ފައިނަލް މެޗުގަ ގާތްގަނޑަކަށް ހަމަ މޮޅުވެފަ މިއޮތީ 9 ޕޮއިންޓުގެ ތަފާތަކުން. އެހެންކަމުން ވަރަށް ރަނގަޅު ސްކޯއެކޭ އަޅުގަނޑު ދަންނަވަނީ މި. ރަނގަޅު. މިހާރު މި ގޭމުގެ، އަނެއް މުޅި ގޭމަށް ބަލާއިރު، މުޅި މުބާރާތަށް ބަލާއިރުގަ ހަރިކޭން ވެސް މި ހިސާބަށް މި ދަތުރު ކުރީ ކޮންމެސް ވަރަކަށް މި އުނދަގޫތަކަކާ އެކީގަ. އައިއްސަ މި ފައިނަލް މެޗުގަ މި ދެއްކި ކުޅުމަކީ ގާތްގަނޑަކަށް މި ހަރިކޭންގެ ބާސްކެޓްބޯޅައިގެ ފިއުޗަރ ޑިސައިޑް ކުރެވިދާނެ ކަހަލަ ކުޅުމެއް. އެ ވިކްޓްރީ ކަހަލަ ޓީމެއް ކައިރީގަ މިކަހަލަ އެޑްވާންޓޭޖްތަކެއް ނެތި އަނެއްކޮޅަށް އެހާ ގިނަ އެޑްވާންޓޭޖްތަކެއް ހުރެ މިވަރު ސްކޯއެއް ނެރުވުން މީ. އެއީ ތިންވަނަ ކުއާޓާ އައިރު ވެސް މިއޮތީ ވިކްޓްރީ ހަމަ ގާތްގަނޑަކަށް ހަމަ މި 100% ޕްރެޝާގަ އޮތީ. ހަމަ ޕްރެޝާ އަރާ އޮތީ. އެއްގޮތަކަށް ވެސް ކުޅުންތެރިން ބަދަލުކޮށްލާ ކަހަލަ ހިޔާލެއް ވެސް ނެތް އެ ޕްރެޝާ ތެރޭގަ. އެހެންވީމަ މި ދެމިގެން މިއައި މި ދުވަސްތަކުގެ އެޑްވާންޓޭޖެއް ހަމައެކަނި ވިކްޓްރީގެ މިއޮތީ. އެއީ ކޯޗުގެ އެޑްވާންޓޭޖު، ގިނަ ދުވަހު ޓީމާއެއްކޮށް އުޅުން، ދެން އަނެއްކާ ދެ ބޭރު ދެ ކުޅުންތެރިން ތިބުން، ދެން ބެންޗުގަ ބަދަލުކޮށްލެވޭނެ ކަހަލަ ރަނގަޅު ބައިވަރު ކުޅުންތެރިންތަކެއް ތިބުން، އެކަހަލަ އެޑްވާންޓޭޖްތަކެއް ނޫން އިތުރު ވަކި ކުޅުމުގަ އެޑްވާންޓޭޖެއް އެއްކަމަކަށް މި މެޗަކު ނުފެނޭ. އަދި އަޅުމެން ހަމަ ކުރިންވެސް ފާހަގަކުރަމުން ގެންދިޔަ އަދި ވިކްޓްރީގެ ރެކޯޑުގެ ވާހަކަ، އަދި ވިކްޓްރީގެ ރެކޯޑް، ވިކްޓްރީ ދިވެހި ޓީމެއް ގޮތުން ބަލިނުވެ ހިފަހައްޓަމުން އަންނަ ރެކޯޑު މި މެޗުގަވެސް މި ހަމަ ތަކުރާރު ކުރީ. ވިކްޓްރީ އެންމެ ފަހުން ބަލިވެފަ ވަނީ، ދިވެހި ޓީމެއް ގޮތުން ބަލިވެފަ ވަނީ 2006 ވަނަ އަހަރުގެ އިންވިޓޭޝަން ކަޕްގަ އަދި ދަ ގްރޫޕް އަތުން. ދަ ގްރޫޕްގެ ނަމަކީ މިހާރު ބާސްކެޓުގަ އޮތް ނަމެއް ވެސް ނޫން. އެހެންނަމަވެސް ދަ ގްރޫޕް އަތުން އެންމެ ފަހުން ބަލިވެފަ ވަނީ. އެ މެޗުގަ ތަފާތު ބޮޑު ނަތީޖާ ގާތްގަނޑަކަށް 31 ޕޮއިންޓުގެ ތަފާތަކުން ވިކްޓްރީ ބަލިވެގެން ދިޔައީ. އޭގެ ފަހުން ވިކްޓްރީ ކުޅެމުން މިއަންނަނީ ބަލިނުވެ. މިދިޔަ އަހަރުގެ ތެރޭގަވެސް ވިކްޓްރީ ދިވެހި ޓީމެއް ގޮތުން ބަލިވެފައެއް ނެތް. އަދި ހަމަ އެފަދައިން މިއަހަރު ވެސް ދިވެހި ޓީމެއް ގޮތުން ބަލި ނުވެ ގައުމީ މުބާރާތް މި ނިންމާލީ. ދެން މިއަހަރު އޮންނާނީ އިންވިޓޭޝަން ކަޕް. އިންވިޓޭޝަން ކަޕް ދިވެހި ޓީމެއް ގޮތުން ބަލި ނުވެއްޖިއްޔާ ހަމަ ދެ އަހަރު ދިވެހި ޓީމެއް ގޮތުން ބަލިނުވެ ހިފަހައްޓާލެވުނީ. އެހެންކަމުން ބާސްކެޓު ހަމަ ވަރަށް ތާރީހީ ރެކޯޑަކަށް ވެގެން ދާނެ. އަދި މި މެޗަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވިކްޓްރީއަށް ފާއިތުވެދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކުރިމަތިލާން ޖެހުނު އެންމެ އުނދަގޫ އިމްތިހާނެއް. ކީކޭތޯ ޑޭވިޑް ވިދާޅުވަނީ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް އެއީ. އެ ވާހަކަ ކުރިން ވެސް އަޅުގަނޑު ހަމަ އިންޓަވިއުގަ ދަންނަވާލާފަ އިންނާނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ކުރި މެޗްތަކަށް ބަލާފަ ނާހިދު ވެސް ފާހަގަކޮށްފަ ވަނީ ވިކްޓްރީއަށް އޮތް ހަމައެކަނި ޕްރެޝަރަކީ ބަލިނުވާތާ ގިނަ ދުވަސް ވުމޭ. އަދި ވިކްޓްރީގެ ހަމަ ޔަގީނުން ވެސް ވިކްޓްރީ ބަލިނުވުމުގެ ޕްރެޝަރު އަޅުމެންނަށް މި މެޗު ތެރޭގަ ހާއްސަ ގޮތެއްގަ ތިންވަނަ ކުއާޓާގަ ފެނިގެން ދިޔަ. ބަލިވީމަ ހަގީގަތުގަ ކުޅުންތެރިން ޕްރެޝަރަށް ދާ މިންވަރު އަނެއް ޓީމު އިދިކޮޅުން އަރާ ފަހަތުން ސްކޯ ގާތްގަނޑަކަށް 2-3 ޕޮއިންޓަށް ކައިރި ކޮށްލީމަ އިތުބާރު ކުޅުންތެރިންނަށް ސްކޯ ނުކުރެވި ގިނައިރު ވެގެން ގޮސް ގާތްގަނޑަކަށް 5 މިނެޓު ވަރު ހަމަ ދިޔަ ސްކޯއެއް ނުކުރެވި. ވިކްޓްރީގަ ތިބި ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ހަމަ ބުންޏަސް ގަބޫލުކުރަން އުނދަގޫ ކަހަލަ ވާހަކައެއް އެ ވާހަކަ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. އެއީ ހަމަ އެ މި ފައިނަލް މެޗުގެ ޕްރެޝަރ. ދެން އަނެއްކާ ބަލި ވާކަށް ބޭނުންވާނެ. ކުރީގަސް ދެންނެވިހެން އެއީ ހަރިކޭންއަށް ގެއްލޭނެ އެއްޗެއް ނެތް. ބަލިވިޔަސް އެ ކުރިން ވެސް ބަލިވެފަ އޮތީ. ދެން މީގެ ހުރިހާ އެ ޕްރެޝަރެއް މި އަންނަނީ ވިކްޓްރީއަށް. ތާރީހަށް ބަލާލާއިރު ހަރިކޭން ޓީމަކީ މީގެ ކުރިން ބާސްކެޓް މުބާރާތެއްގަ ތައްޓެއް އަދި ކާމިޔާބު ކުރެވިފައިވާ ބައެއް ނޫން. އެހެންނަމަވެސް މިދިޔަ އަހަރު ތެރޭގަ އެ ޓީމް ވަނީ ފައިނަލް ކުޅެފަ. އެހެންކަމުން އެ ޓީމުގެ މަޑުމަޑު ކުރިއެރުން އަޅުމެންނަށް އެބަ ރަމްޒުކޮށްދޭ. އެ ޓީމަކީ މިހާރު ބާސްކެޓުގަ ހަމަ އެއްފެންވަރެއްގަ ހިފަހައްޓަމުން އަންނަ، ވިކްޓްރީއާ އެންމެ ކައިރިން ވާދަ ކުރަމުން އަންނަ ޓީމު. އަޅުމެންނަށް އެކަން ވަރަށް ބޮޑަށް މިހާރު ފާހަގަކުރެވިގެން ދިޔަ. މީގެ ކުރިން ދަ ގްރޫޕް ރަނގަޅަށް ހިފަހައްޓަމުން އޭގެ ފަހުން ދަ ގްރޫޕްގެ ކުޅުންތެރިން އީގަލްސްގެ ނަމުގަ ނުކުމެ ވާދަކުރަމުން އައި. އެހެންނަމަވެސް މިހާރަކީ އީގަލްސްއަށް ވަރަށް ނާކާމިޔާބު އަހަރެއް. ހާއްސަ ގޮތެއްގަ ލީގުގަ ކުރިމަތިވި ނާކާމިޔާބީގެ ސަބަބުން މުބާރާތުގެ ރަނގަޅު ކާމިޔާބީއެއް ނުލިބި އެ ޓީމް ވަނީ ދެވަނަ ޑިވިޝަނަށް ރެލިގޭޓް ވެގެން ގޮސްފަ. އޭގެ ނަތީޖާއެއް ގޮތުން ހަރިކޭން މިވަނީ ހަމަ ވަރަށް ރަނގަޅު ކުރިއެރުމެއް ހޯދާ މުބާރާތުގެ ފައިނަލަށް ދަތުރުކޮށް، އަދި މުބާރާތުގެ ހަމަ ޗެމްޕިއަން ކަމާ ހަމަ ކައިރިއަށް ދަތުރުކޮށްފައި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އެހެންކަމުން ކުރިއަށް އޮތް އިންވިޓޭޝަން ކަޕްގަ ހަމަ ޔަގީނުން ވެސް މި ގޮތުގަ ހިފަހައްޓާލެވިއްޖިއްޔާ ހަރިކޭނަށް ހަމަ ރަނގަޅު ކާމިޔާބީއެއް ލިބުމަކީ ހަމަ ވަރަށް ކައިރީގަ އޮތް ކަމެއް. ރަނގަޅު. މި ހަރިކޭންގަ އިތުރު ބޭރު ކުޅުންތެރިޔަކު އަނެއް ޖަހާފަ ހިމަނާފަ އިނދޭ. އެހެންނަމަވެސް ވަރަށް ފަހު ވަގުތެއްގަ އެ ކުޅުންތެރިޔާއަށް ލިބުނު އަނިޔާއެއްގެ ސަބަބުން ކުޅުންތެރިޔާ ރާއްޖެއަށް އައިއްސަ ވެސް އެއް މެޗު ކުޅެފަ ދާން ޖެހުނީ. ހަމަ އެ ވަރަށް ބޮޑު އަނިޔާއެއް ވެގެން. އެއީ ސްރީލަންކާގެ މި ކުޅުންތެރިއެއް، ރާއްޖޭގެ ބާސްކެޓު ވަރަށް ދަންނަ، ވަރަށް ގިނަ ދުވަހު ކުޅެފަ ހުރި ކުޅުންތެރިއެއް އޭނައަކީ ޑިއުކް. އޭނަ ދާން ޖެހުނީ. އެހެން ނޫންނަމަ މި މެޗު މިއަށްވުރެން މާ ފޯރިގަދަވީސް. އެ ޑިއުކަކީ މިދިޔަ އަހަރު ވެސް މި ބާސްކެޓު ބެއްލެވި ފަރާތްތަކަށް ފެނިވަޑައިގަންނަވާ އޮންނާނެ އިންވިޓޭޝަން ކަޕުގައި ވެސް ވިކްޓްރީ ގާތްގަނޑަކަށް ހަމަ ބަލިވެފަ އިންދާ ނަގާ ދިން ކުޅުންތެރިއެއް އެއީ. ހަމަ އެ ފެންވަރު ކުޅުންތެރިއެއް އެއީ. މިފަހަރު ހަރިކޭންގެ ހިމެނިފަ އިނީ. އެހެން ނަމަވެސް އޭނަގެ ކަކުލަށް ލިބުނު ގެއްލުމެއްގެ ސަބަބުން ޓީމަށް އެއްގޮތަކަށް ވެސް ނުކުޅެވި ފުރައިގެން ދާން ޖެހުނީ. އަދި ވިކްޓްރީ މި ހޯދި ކާމިޔާބީގެ ސަބަބުން އަންނަ އަހަރު ވެގެންދާނީ ވިކްޓްރީއަށް ބޮޑު އަހަރަކަށް. މިދިޔަ އަހަރުގެ ޗެމްޕިއަނަކީ ވިކްޓްރީ، މި އަހަރުވެސް ވިކްޓްރީ ޗެމްޕިއަންކަން ހޯދުމާ ގުޅިގެން ވިކްޓްރީއަށް ގައުމީ ތަށި މިލްކުކުރުމުގެ ފުރުސަތު ލިބިގެން މިދިޔައީ. މީ ވަރަށް ތާރީހީ ކާމިޔާބީއަކަށް ވެގެން ދާނެ. އެހެންކަމުން އަންނަ އަހަރަށް ވިކްޓްރީ އަދި އިތުރަށް ތައްޔާރުވާނެ ކަމަށް ބެލެވޭ. ވިކްޓްރީގަ މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު މޮޅު ކުޅުންތެރިން ވަރަށް ގިނަ އަދަދަކަށް އެބަ ހިމެނޭ. އެހެންނަމަވެސް އަންނަ އަހަރު ޓީމް އޮންނާނެ ގޮތަކާ ދޭތެރޭ އަޅުމެން އަދި އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. ފައިނަލް މެޗްގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް ވާދަކޮށް، 66 ޕޮއިންޓް، 77 ޕޮއިންޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯލް މުބާރާތާއި ހަތަރުވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯލް ލީގްގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ވަނަވަނައިން އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން އަދި މެޑަލް ބައްސަވާ ދެއްވުމަށް ފައިނަލް މެޗުގެ ޝަރަފުވެރި މެހްމާން، މިނިސްޓްރީ އޮފް ޕްލޭނިން އެންޑް ނޭޝަނަލް ޑިވެލޮޕްމަންޓްގެ އެގްޒެކެޓިވް ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ރަޝީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ހަތަރުވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯލް ލީގްގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އަޙްމަދު ޒަބީރު. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، މުޙައްމަދު ޒިލާލް. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15، އިބްރާހިމް އަންފާލް. ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 5، ޕެރޭރާ ޝާނަކަ ޕްރަސާދް. ކުޑަހެންވޭރު ޔުނައިޓެޑްގެ ޖާޒީ ނަމްބަރު 4، އަގޫރާ ކިންގްސްލީ. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔަށް ދޭ ޓްރޮފީ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10، ތޭލާ މާލިކް. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ފިރިހެން ކުޅުންތެރިޔަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާއި ފައިސާގެ އިނާމާއި އަދި ހަނދާނީ ލިޔުން. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، އަޙްމަދު އިފްޝާހް. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯލް މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10، ތޭލާ މާލިކް. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާ ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މި ހިސާބުން މިއަދުގެ މި ރަސްމިއްޔާތު ނިމުނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ވިކްޓްރީ ހޯދުމާ އެކު މުބާރާތް ނިމިގެން މި ދިޔައީ. އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ ފައިނަލުގަ ވަރަށް ފޯރިގަދަ ފައިނަލެއްގަ ހަރިކޭން އަތުން 73 ޕޮއިންޓް، 66 ޕޮއިންޓު.